މިނިވަންކަމަށް 60 އަހަރު ފުރޭ މި އުފާވެރި މުނާސަބަތުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ލޮބުވެތި ބެލުންތެރިންނަށް އަރިސްކުރަން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. މިނިވަން ދުވަހާ ގުޅިގެން އަޅުމެން ކުރިއަށް ގެންދަމުންދާ ކަވަރޭޖް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި ދަންފަޅިއާއެކީ ބައްދަލުކޮށްލީ އަޅުގަނޑު އަލީ ޖައިޝަން އާމިރު. އަދި އަޅުގަނޑު އާމިނަތު ރިޔާޒް. އަޅުމެން މި މަސައްކަތް ކުރަމުން މިދަނީ ހަމަ މިނިވަން ދުވަހުގެ މުނާސަބަތުގަ ކުރިއަށް މިދާ އެކި އެކި ހަރަކާތްތައް ހަމަ ތާޒާ ކަމާއެކު ވަގުތުން ބެލުންތެރިންނަށް ގެނެސްދިނުމުގެ މަސައްކަތްތައް. ދެން އޭގެ އިތުރަށް ވެސް ހަމަ ދުވަހާ ގުޅުންހުރި ތަފާތު ގިނަގުނަ މައުލޫމާތުތަކާއެކު މި ލައިވް ކަވަރޭޖް ކުރިއަށް މިދަނީ. އެހެންނު ޖައި؟ އާދެ. ދެން މިއަދު އެންމެ ހާއްސަ އެއް ހަފްލާއަކީ ހަމަ ގައިމުވެސް މިނިވަން ދުވަހާ ގުޅިގެން ބޭއްވި ރަސްމީ ޖަލްސާ. ޖަލްސާ ކުރިއަށް ދިޔައީ ޒުވާނުންގެ މަރުކަޒުގަ. ޖަލްސާގަ ވާހަކަފުޅު ދައްކަވަމުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ ވަރަށް މުހިއްމު މެސެޖްތަކެއް ރައްޔިތުންނާ ހިއްސާ ކުރައްވާފަ. އެގޮތުން އަމިއްލަ ނަފްސާ ސިކުނޑި ތަރައްޤީކޮށްގެން މެނުވީ ހަގީގީ ތަރައްޤީ ހާސިލް ނުވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އަޅުގަނޑަށް ހީވަނީ މީ ވަރަށް މުހިއްމު މެސެޖެއްހެން. ތަރައްގީގެ ވާހަކަ ދައްކާއިރު އަޅުމެން ހަމައެކަނި ކޮންކްރީޓް ތަރައްގީގެ ވާހަކައެއް ނޫން މި ދައްކަން ޖެހެނީ. މާއްދީ ގޮތުން މި އަންނަ ތަރައްގީގެ އިތުރުން އަޅުމެން މައުނަވީ ގޮތުން ހާސިލް ކުރަން ޖެހޭ ތަރައްގީގެ ވާހަކަ ވެސް ދައްކަން އެބަ ޖެހޭ. އެގޮތުން ނަފްސާ ސިކުނޑި މި ދެ ބައި ތަރައްގީ ކޮށްގެން މެނުވީ ހަގީގީ މިނިވަންކަން އަދި ހަގީގީ ތަރައްގީ ވެސް އަޅުމެންނަށް ހާސިލެއް ނުކުރެވޭނެ. އެހެން ނޫންތޯ އާދެ؟ އާދެ. ދެން މި ހަފްލާ ކުރިއަށްދިޔައިރު ހަމަ ފާހަގަކުރެވިގެން މިދިޔަ ވަރަށް ބޮޑަށް މި އާއިލީ ގުޅުން ވެސް ހަމަ ވަރަށް ބޮޑަށް މި އެއްބައިވަންތަކަން ފެނިގެން ދިޔަ ހަފްލާއެއްގެ ގޮތުގަ. ދެން މި މިނިވަންކަމާ މި އާއިލީ ގުޅުމާ ގައިމުވެސް ވައްކެއް ނުކުރެވޭނެ. މި ހަމަ ގުޅި ލާމެހިފަވާ ދެކަން. އެހެން ނޫން ޖައި؟ އާދެ. ގައުމެއް އުފެދިގެން މި އަންނަނީ އާއިލީ ގުޅުންތަކުގެ ސަބަބުން. ދެއްތޯ؟ އެއީ ބިންގަލަކީ. ދެއްތޯ؟ ދެން އަޅުގަނޑު ވަރަށް އުފާވި މިއަދު އިއްޒަތް އެރުވި ބޭފުޅުންގެ އާއިލީ ބޭފުޅުން ދެއްތޯ ސްޓޭޖުން އެއް ސަފަކަށް މިހެން އެތުރިގެން ތިއްބެވި މަންޒަރު ފެނުނީމަ، އަޅުގަނޑު ގަބޫލު ކުރަނީ އެއީ ހަގީގަތުގަ ވެސް ހަރުދަނާ އާއިލީ ގުޅުންތަކުގެ މަތިން ދެއްތޯ އެ ބިންގަލުގެ މަތިން މި ގައުމަށް ތަރައްގީ ވެސް ހާސިލް ވަނީ. އެހެން ނޫންތޯ؟ ދެން މިނިވަން ދުވަހާ ގުޅިގެން އެކި އެކި ހަރަކާތްތައް ކުރިއަށް ދިޔައިރުގަ ރޭގަ މިއޮތީ ހަމަ ވަރަށް ބިޔަ ބޮޑު ޕްރޮޖެކްޓެއްގެ މަޝްރޫއު އަޅުމެންނަށް ރޭގަ މި ފެނިގެން ދިޔަ ވެލާނާ އިންޓަރނޭޝަނަލްގެ އާ ޓާމިނަލް ހުޅުވުމުގެ ރަސްމިއްޔާތު ރޭގަ ފެނިގެން މިދިޔައީ. ދެން މިގަޑީގަ އަޅުމެން ގެނެސްދޭން މިއުޅެނީ މި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ ފުރަތަމަ ޚިދުމަތްދޭ އެއާލައިންގެ މި މަރުޙަބާ ކިޔުމުގެ ރަސްމިއްޔާތު އަޅުމެން މިގަޑީގަ ގެނެސްދޭން މިއުޅެނީ ވަގުތުން. ވައިގެ އުދުހުންތަކުގެ ތާރީޚު ބަދަލުވެގެން ދާނެ. މި އުފާވެރި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވުމަށްޓަކާ މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިން އޮނަރަބަލް މޫސާ ޒަމީރު ވަޑައިގެންދެއްވި ކަމީ ނުހަނު އުފާކުރާ ކަމެއް. އެމަނިކުފާނުގެ އަރިހުގަ އެމްއޭސީއެލްގެ ޗެއާޕާސަން އައިޝާ ނޫރައިން ޖަނާހް، އެމްއޭސީއެލްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ޝަރީފް މުޙައްމަދު، އެމްއޭސީއެލްގެ ބޯޑް މެމްބަރުންނާ އެމްއޭސީއެލްގެ ސީނިއަރ މެނޭޖްމަންޓް ބައިވެރިވެވަޑައިގަންނަވާ ކަމީ މި ރަސްމިއްޔާތަށް ލިބިގެންދާ އިތުރު ފުރިހަމަ ކަމެއް. ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އާ ޓާމިނަލުން ހިދުމަތްދޭ ފުރަތަމަ ބޯޓް، މަތިންދާ ބޯޓް މިހާރު އެ އަންނަނީ އެއާޕޯޓަށް ޖައްސަން. އެއަށްފަހު މަތިންދާ ބޯޓް ޕެސެންޖަރ ބޯޑިން ބްރިޖާ ކައިރިކުރުމުގެ ކުރިން ވޯޓަރ ސެލިއުޓެއް އެރުވުން އޮންނާނެ. މި މަންޒަރުތައް ބައްލަވާލެއްވުމަށް މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިން އޮނަރަބަލް މޫސާ ޒަމީރަށް ދައުވަތު އަރުވަން. އަރިހުގަ އެމްއޭސީއެލްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ޝަރީފް މުޙައްމަދު، ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު ލައްމާން، ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ މުޖްތަބާ ލަތީފް އަދި އެމްއޭސީއެލް ބޯޑް މެމްބަރުން ބައިވެރިވަޑައިގެން ދެއްވުން ދަންނަވަން. މި މަންޒަރުތައް ކުރިމަތީގައިވާ ސްކްރީނުން ވެސް ވަގުތުން ފެނިވަޑައިގަންނަވާނެ. އާދެ، އަޅުމެން މިގަޑީގަ މި ގެނެސްދެނީ ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓްގެ އާ ޓާމިނަލުން އެންމެ ފުރަތަމަ ޚިދުމަތް ދިނުމަށް ހަމަޖެހިފައިވާ މޯލްޑިވިއަންގެ ފްލައިޓަށް މަރުޙަބާ ކިޔުމަށް ބާއްވާ ރަސްމިއްޔާތު. ދެން މި އިވެންޓް، މި ކޮޗިނުން ފުރައިގެން މާލެއަށް ދަތުރުކުރާ މޯލްޑިވިއަންގެ A330 މަރުކާގެ ފްލައިޓެއް މިހާރު މި ޖައްސަނީ. ދެން ގާތްގަނޑަކަށް 100 ވަރަކަށް ފަސިންޖަރުން މި ދަތުރުގަ ބައިވެރިވާކަމަށް އަޅުމެންނަށް މައުލޫމާތު ލިބިފަ މިވަނީ. ދެން އާދެ. ދެން މި ބޯޓް ޖެއްސުމާއެކީގަ ވޯޓަރ ސެލިއުޓެއް ވެސް މި ބޯޓަށް މަރުޙަބާ ކިޔުމުގެ ގޮތުން އަރުވަން ވަނީ ހަމަޖެހިފަ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މޯލްޑިވިއަން ގައުމީ އެއާލައިނަށް ވާ ހިނދު މޯލްޑިވިއަންގެ ބޯޓެއް މި އާ ޓާމިނަލަށް ޖެއްސުމަކީ އަޅުގަނޑުމެންނަށް ލިބޭ އިތުރު ފަޚުރެއް. އެހެން ނޫންތޯ؟ ދެން އަނެއްކާ ފާހަގަކޮށްލެވޭ ކަމަކީ މި ފްލައިޓުގަ ހަމަ ކްރޫއިންގެ ގޮތުގަ މި މަސައްކަތް ކުރާ ހުރިހާ ފަރާތްތަކުން ވެސް ހަމަ ދިވެހި ހެދުމުގަ ތިބިކަމަށް މި ވަނީ. މި ހަމަ މި އަންހެން ކްރޫއިން މި ތިބީ ދިގު ހެދުމުގަ، ރަތް ދިގު ހެދުމުގަ. އޭގެ އިތުރަށް ހަމަ ފިރިހެން ބޭފުޅުން މި ތިއްބެވީ މުންޑާ ހުދު ގަމީހުގަ. އެހެން ހަމަ ވަރަށް ދިވެހިވަންތަ، ހަމަ ވަރަށް ފަޚުރުވެރިކަމާ އެއްކޮށް ހަމަ އަޅުގަނޑުމެންގެ މި އާ ޓާމިނަލްގަ ޚިދުމަތް ހޯދަން މޯލްޑިވިއަންގެ ފްލައިޓެއް ޖައްސައިގެން. ދެން ބޯޓު މި އައީވެސް ކޮޗިންނުން. ކޮޗިންނަކީ ވަރަށް ގިނަ އަދަދެއްގެ ދިވެހިން ޒިޔާރަތްކުރާ ރަށެއް، އަވަށްޓެރި އިންޑިއާގެ ރަށެއް. ބޭހުގެ ކަންތައްތަކުގަވެސް އަދި ހަމަ އެހެންމެ މި ހަމަ އާއިލާއެކީ ވަގުތު ހޭދަކޮށްލުމަށްވެސް ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ދިވެހިން ކޮޗިނަށް ޒިޔާރަތްކުރޭ. އެހެންވީމަ ކޮޗިންނަށް މި ދާ ފަރާތްތަކުން މި ޓާމިނަލް މެދުވެރިކޮށް ހިދުމަތް ހޯދޭނެ މަގު މިވަނީ ފަހިވެފަ. އެ މަންޒަރު އަޅުމެންނަށް މި ފެންނަނީ. އެހެން ނޫންތޯ؟ ދެން އަމިއްލަ އެއާޕޯޓަކީ އަޅުގަނޑުމެންގެ ހަމަ މިނިވަން ދުވަސް ފާހަގަކުރަމުން ދާއިރު ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ މި އަމިއްލަވަންތަ އަމިއްލަ އެއާޕޯޓެއް ލިބިފަ އޮތުމަކީ ހަމަ މި މިނިވަންކަމުގެ ރަމްޒެއް ގޮތުގަ މި ބެލެވެނީ. ދެން އޭގެ އިތުރަށް މި އެއާޕޯޓް ތަރައްގީ ކުރެވިގެން އާ މި ޓާމިނަލް ބޮޑު ކުރެވިގެން މި ރޭގަ މި ހުޅުވިގެން މިދިޔަ އެންމެ ޒަމާނީ ހިދުމަތްތަކާ އެކީގަ. ދެން އެއާޕޯޓަކީ ވަރަށް ގިނަ ބައެއްގެ މަސައްކަތް. އަޅުގަނޑުމެން މި ދައްކަނީ އެ ވާހަކަ ދިވެހިންގެ އަމިއްލަ މަސައްކަތުން މިހާ ހިސާބަށް އައިރު ދިވެހިންގެ އެއާޕޯޓް އަޅުގަނޑުމެންނަށް މިހާރު މި ފެންނަ ހުންނަ ގޮތުގަވެސް މި ފެންނަނީ ހަމަ އެ މަސައްކަތުގެ ބިންގަލުގެ މަތީގަ މިހާތަނަށް މި އައީ. ދެން މިއަދު އަޅުގަނޑުމެން މި އިޙްތިފާލް މި ކުރަނީ އާ ޓާމިނަލެއް ހުޅުވިގެން ދިޔުން. އާ ޓާމިނަލެއް ހުޅުވުމާއެކު ދިވެހިރާއްޖެއަށް ޒިޔާރަތްކުރާ ފަތުރުވެރިންގެ ތެރެއިން ވަރަށް ގިނަ އަދަދެއްގެ ފަތުރުވެރިން މި ޓާމިނަލުން ހެންޑަލް ކުރާނެ ވާހަކަ، އެ އުފާވެރި ހަބަރު. 7 މިލިއަން ފަތުރުވެރިން، އެހެން ނޫންތޯ، ހެންޑަލް ކުރެވޭނެ މި އެއާޕޯޓުގެ މި އެ ކެޕޭސިޓީ އެބަހުރި. ދެން ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓްގެ މި ވީއައިއޭގަ މި އެންމެ ފުރަތަމަ ޚިދުމަތް މި ހޯދާ ފްލައިޓް މިހާރު ވަނީ ރަންވޭގަ ޖައްސާފަ. މި ފްލައިޓްގަ 100 ވަރަކަށް ފަސިންޖަރުން ތިބިއިރުގަ ހަމަ ކްރޫއިންގެ ގޮތުގަވެސް ހަމަ މި ހަރަކާތްތެރިވާ ދިވެހިން މި ތިބީ ހަމަ ދިވެހި ވަންތަ ހެދުމުގަ މި. ދެން މި މުޅި އިވެންޓް ވަގުތުން ދުރަށް ދެއްކުމަށްޓަކާ އިވެންޓްގެ ޕްރީ ޝޯއިން ފެށިގެން އިވެންޓް ނިމެންދެން ޓީވީ މޯލްޑިވްސުން ހާއްސަ ލައިވް ޝޯއެއް ކުރިއަށް ގެންދާނެ. ދެން އާންތު ރޭގަ ހަވަހަށް ބެއްލެވިންތޯ އާންތު؟ އަޅުގަނޑު ހަމަ އޮފީހުގަ. އޮފީހުގަ. އަޅުގަނޑު ޔަގީން އާންތު ފެނިފަކަން މިހާރު ހުންނާނެ މި ހަވާގެ އެކި އެކި ފޮޓޯތަކާ މަންޒަރުތައް. މަންޒަރުތައް ފެނުނު. އަޅުގަނޑު ހަމަ ލައިވްކޮށް ބެލިން އިނގޭތޯ. ހަވާ އެރުވުމުގެ ދެން މި ހަރަކާތަކީ ހުރިހާ އުމުރު ފުރައެއްގެ މީހުން އެއްވަގުތެއްގަ އެއްތަނެއްގަ ތިބެގެން، ހާއްސަކޮށް އާއިލާތަކުން ގުޅިގެން މި އާއިލީ އިވެންޓެއް ގޮތުގަ އަޅުގަނޑަށް ސިފަވަނީ. ދެން އަޅުގަނޑަށް ފާހަގަކުރަން ސޯޝަލް މީޑިއާ ވެސް އަޅުގަނޑުމެންނަށް ތަފާތު އެކި ރީލްތަކާ ސްޓޯރީތައް ފެންނަމުން ދިޔައީ. މިފަހަރުގެ މިނިވަން ދުވަސް ވަކިން ހާއްސަ ސަބަބަކީ 60 އަހަރު އަޅުގަނޑުމެން މި އިޙްތިފާލް މި ކުރަނީ ދިވެހިރާއްޖޭގެ މިނިވަން ކަމަށް. އޭގެ އިތުރުން އަޅުގަނޑަށް ފާހަގަކުރަން އަނެއް ކަމަކީ މި ދިވެހި ދިދައިގެ ކުލަތައް ރަމްޒުވާ ގޮތަށް ކޭކު އަޅައިގެން ވެސް ސްޓޯރީސްތަކާ ރީލްތައް ހަދައިގެން މީހުން އުޅުނު އިނގޭތޯ. ދެން މި އެކި އެކި އިނާމް ދިނުމުގެ ހަފްލާތައް، އާއިލާ ތެރޭގަ ކުއިޒްތައް ވެސް ބޭއްވި އިނގޭތޯ. މިސާލަކަށް ދިވެހިރާއްޖެއަށް މިނިވަންކަން ހޯއްދަވާ ދެއްވީ ކޮން ރައީސެއްތޯ އިނގޭތޯ. އެކަހަލަ ސުވާލުތައް ވެސް ހަމަ ކޮށްގެން ދެން ވަރަށް ކުލަގަދަކޮށް މި ދަނީ. ދެން އަޅުގަނޑަށް ހީވަނީ ފަރުދީ ގޮތުން އަޅުގަނޑުމެން މިނިވަންކަން މި ފާހަގަ ކުރަމުން ދާއިރު، ފަރުދީ ގޮތުން މިނިވަންކަން ދެމެހެއްޓުމުގަ އަޅުގަނޑުމެންނަށް ކުރެވޭނީ ކޮން ކަމެއްތޯ ވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ ކަންނޭނގެ ސުވާލު ކޮށްލަން. އާންތު ދެކިލައްވާ ގޮތުގަ ކޮން ކަމެއްތޯ ފަރުދީ ގޮތުން މިނިވަންކަން ދެމެހެއްޓުމަށްޓަކާ ކުރެވޭނީ؟ އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުމެން އެބަ ޖެހޭ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ ފަޚުރުވެރިވާން. ދެއްތޯ އަޅުމެންގެ ދިވެހި ޤައުމަށްޓަކާ، އަޅުމެންގެ މި ޤައުމިއްޔަތަށްޓަކާ، އަޅުމެންގެ މިނިވަންކަމަށްޓަކާ، މި ހުރިހާ ކަމަކަށް އަޅުމެންނަށް ފަޚުރުވެރި ވެވޭ ކަމަށް ވާ ނަމަ، މި މިނިވަންކަން، މި ދިވެހިވަންތަކަން އަޅުމެންގެ ޤައުމިއްޔަތު ހަމަ ދިރުވާ އާލާކުރުމުގެ މި ޖޯޝާ ފޯރި އަޅުމެންގެ ހިތުގަ އާލާވެގެން ދާނެ. އާދެ، އޭގެ ތެރޭގަ ދިވެހި ޤައުމިއްޔަތުގެ ބަހާތައް ހިމާޔަތްކުރަން މަސައްކަތްކުރުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވާހަކަފުޅުގައި އަލިއަޅުއްވާލެއްވި ދިވެހި ޤައުމިއްޔަތުގެ ނުވަތަ ދިވެހިއްޔަތުގެ ބަހާތައް ދެއްތޯ، ދިވެހިންގެ ދީން، ދިވެހިންގެ ޤައުމު، ދިވެހިންގެ ބަސް، ދިވެހިންގެ ސަގާފަތް، ދިވެހިންގެ އާދަކާދަ، މިހެން ގޮސް ދިވެހި ކުރިއަށް ލާފަ ކިޔާ ކޮންމެ ބަހާއެއް ދެއްތޯ، ކޮންމެ ކަމެއް ދެމެހެއްޓުމުގަ އަދި ދެމެހެއްޓުމަށްޓަކާ ދެނެގަތުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. ދިވެހި ބަހަކީ ކޮބާކަން ވެސް އަޅުގަނޑުމެންނަށް އެނގެން އެބަޖެހޭ. ދިވެހީންނަކީ ކޮން ބައެއްކަން ވެސް އެނގެން ޖެހޭ. ދިވެހިންގެ ތާރީހަކީ ކޮބާކަން. މިސާލަކަށް، ދިވެހިންގެ އެއާޕޯޓްގެ ވާހަކަ އަޅުމެން މި ދައްކަނީ. މި ބެލުންތެރިންނަށް ވެސް މިހާރު ފެނިވަޑައިގަންނަވާނެ ދިވެހިންގެ އެއާޕޯޓުގެ މަންޒަރު، އެހެން ނޫންތޯ؟ އެއާޕޯޓް އެއާޕޯޓަކަށް ވީ ކިހިނެއްތޯ، ކިހާ ހިސާބަކުންތޯ، ކިތައް މީހުންތޯ އެ މަސައްކަތުގަ ޝާމިލްވީ، ކިހާ ހަރަދެއް ދިޔަ ކަމެއްތޯ އެއީ، ދެއްތޯ؟ އާދެ، މި މިނިވަންކަމާ ހަމަ ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފަ އޮތް ތަނެއް އަޅުމެންގެ އެއާޕޯޓަކީ. މި އަޅުމެންނަށް ލިބުނު މިނިވަންކަމާ އެއްކޮށް ހަމަ ތަރައްޤީ ކުރެވިގެން އައި ތަނެއް އެއާޕޯޓަކީ. ދެން މި އެއާޕޯޓް އަޅުމެންގެ ދިވެހިރާއްޖޭގަ މި ތަރައްޤީ ކުރެވުނު ހިސާބުން ބޭރު ޤައުމުތަކާ މި އޮތް ގުޅުން ވަރަށް ބޮޑަށް މި ގާތްވެގެން ދިޔަ. އޭގެ އިތުރަށް މި ފަތުރުވެރިކަން ހަމަ އިތުރު ހަރުފަތަކަށް ދިއުމަށް ހަމަ ބާރަކަށް ވެގެން ދިޔަ ތަނެއް ގޮތުގަ އެއާޕޯޓް މި ބެލެވެނީ. އާދެ. ދެން 1981 ވަނަ އަހަރު ދެއްތޯ؟ އާދެ. މިހާރު މި ފެންނަ އެއާޕޯޓް ހުޅުވި. ދެން އޭރުއްސުރެ ފެށިގެން މިހާތަނަށް އައިއިރު ގޭޓްވޭ ޓު ދަ މޯލްޑިވްސް ނުވަތަ ދިވެހިރާއްޖެއަށް ވަންނަން އޮންނަ މައި ދޮރާށީގެ ގޮތުގަ އަޅުގަނޑުމެން އެއާޕޯޓް ސިފަވެގެން މި ދަނީ. ދެން މޯލްޑިވިއަންއަކީ އަޅުގަނޑުމެންގެ ގައުމީ އެއާލައިން. އަޅުގަނޑުމެންގެ ގައުމީ އެއާލައިން މިހާތަނަށްވެސް އަޅުގަނޑުމެންނަށް ފެންނަނީ ވަރަށް މަގްބޫލު އެއާލައިނެއްގެ ގޮތުގަ. އާންތު ދަތުރު ކުރެއްވިންތޯ މޯލްޑިވިއަންގަ ދާދި ފަހުން؟ އާދެ. އަޅުގަނޑު ހަމަ ދަތުރު ކުރެވިފަ ހުންނާނެ. އެހެންތޯ؟ ކިހިނެއްތޯ ތަޖުރިބާ؟ ހަމަ ވަރަށް ރަނގަޅު، ހަމަ ރަނގަޅު ތަޖުރިބާއެއް. ދެން ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓްގެ މި އާ ޓާމިނަލް ރޭގަ ރަސްމީކޮށް މި ވަރަށް ކުލަގަދަ ހަރަކާތްތަކާއެކު ރޭގަ މި ބޭއްވިފަ މިވަނީ. ދެން ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓްގެ ދިގު ތާރީހާ ތަރައްގީގެ މުހިއްމު އުއްސަލިތައް ހިމެނޭ ހާއްސަ ރަސްމިއްޔާތެއް ވެސް ހަމަ ރޭގަ މި ތިޔަ އެންމެހާ ބޭފުޅުންނަށް މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ މި ފްލައިޓަށް ވޯޓަރ ސެލިއުޓް އަރުވާ މަންޒަރު. މި ވައިގެ އުދުހުންތަކުގަ ފާހަގަކޮށްލެވޭ މުހިއްމު ހަރަކާތްތަކާ މަތިންދާ ބޯޓްތަކަށް އަރުވާ ހާއްސަ ޝަރަފެއް. އާންތު، މިހާރު އަޅުމެންނަށް ފެންނަނީ ވޯޓަރ ސެލިއުޓެއް އަރުވާ ތަން. މި ކޮޗިނުން މި އައި ބޯޓަށް. ދެން ވޯޓަރ ސެލިއުޓޭ ބުނީމަ ދެން އަޅުގަނޑު ހީވަނީ މިއަށް ދިވެހި ލަފްޒެއް ވެސް އަޅުގަނޑު ހީވަނީ އޮންނަން ވާނެހެން. ދެއްތޯ؟ ފެނުގެ ސަލާން ނޫނީ ފެނުގެ ވެދުމެއް ދެއްތޯ މި އަރުވަނީ. ފެނުގެ ވެދުމެއް. ރަނގަޅު ދެއްތޯ އެގޮތް؟ ވަރަށް، ވަރަށް ރީތިވެއްޖެ އަޅުގަނޑަށް ތި ހަމަ. އާދެ. ވަރަށް ހިތްގައިމު މަންޒަރެއް. އެހެން ނޫންތޯ؟ އަޅުގަނޑަށް ހަމަ އެ ބޯޓުގަ އިނދެވޭ ކަހަލަ އިނގޭތޯ އެ އިހުސާސް އެބަ ކުރެވޭ. ދަތުރުކޮށްލަން، މި ބޯޓުގަ ދަތުރުކޮށްލަން ލިބުނު ހަމަ ފަސިންޖަރުންނަށް ވަރަށް ތާރީޚީ ދަތުރަކަށް ވެގެން ދާނެ ދޯ ދެން. އާދެ. މައްސަލައެއް ނެތް، އަޅުމެން ދެން ޓީވީން ބަލާލާނެ. އާދެ. ދެން ވައިޑް ބޮޑީ އެއާކްރާފްޓެއް މީ ދެއްތޯ؟ އެހެންވީމަ އެއީވެސް ވަރަށް މި ބޯޓު ހާއްސަވާ އެއް ސަބަބު. ދެން އަޅުގަނޑުމެންނަށް ޔަގީން މިހާރު ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން މި މަންޒަރު ލައިވްކޮށް ބަލަމުން ގެންދަވާނީ ޓީވީ މެދުވެރިކޮށް އަދި ހަމަ އެހެންމެ ދިވެހިރާއްޖޭގެ އަޑު މެދުވެރިކޮށް އަހަމުން ވެސް ގެންދާނެ ދެއްތޯ؟ އާދެ، ދެން މިނިވަން 60އާ ގުޅިގެން ހަމަ މި އެކި އެކި މި މުނާސަބަތުގެ އެކި ހަފްލާތައް ކުރިއަށް ދިޔައިރުގަ މި އެއާޕޯޓް ހުޅުވުމުގެ ރަސްމިއްޔާތަކީ އަޅުމެން ހަމަ ވަރަށް ދުވަސްވެއްޖެ އިންތިޒާރު ކުރަމުން ދިޔަ ހަމަ ވަރަށް ބިޔަ ޕްރޮޖެކްޓެއް ގޮތުގަ މި ވަނީ. ދެން ރޭގަ މި އެއާޕޯޓް ހުޅުވުމުގެ ރަސްމިއްޔާތު ކުރިއަށް ދިޔައިރު ޑްރޯން ޝޯއެއް ވެސް ހަމަ ކުރިއަށް ގޮއްސަ މި ވަނީ ދޯ. ދެން މި ޑްރޯން ޝޯގަ މި ވަނީ ހަމަ ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓާ ގުޅުންހުރި ވަރަށް ގިނަ ހުށަހެޅުންތައް، ރަމްޒުތައް ދައްކާލާފަ. އޭގެ ތެރޭގަ މިނިވަންކަމާ އެއާޕޯޓްގެ ޚިދުމަތްތަކުގެ ރަމްޒުތައް ވެސް ދައްކާލާފަވޭ. ދެން އެއާއެކު ހަމަ ތިއޭޓްރިކަލް ޕަރފޯމަންސަކަށް ޑްރޯން ޝޯ ނިންމާލާފަ މިވަނީ ހަވާ އެރުވުމާއެކީގަ. އާދެ، ރޭގެ ޑްރޯން ޝޯގަ ވަރަށް ހާއްސަ މެސެޖްތަކެއް، ޝިއާރުތަކެއް ޖައްވާ ފަޒާޔާ ވައިގެ ތެރެއިން ފެނުނު މަންޒަރު އަޅުގަނޑަށް ފެނުނު އިނގޭތޯ. އަދި ހަމަ މި އެއާޕޯޓުގެ މި ކުލަގަދަ މި ރަސްމިއްޔާތު، އާ ޓާމިނަލް ހުޅުވުމުގެ ރަސްމިއްޔާތު އަޅުގަނޑަށް ސިފަވީ ހަމަ އާ ފެށުމެއްގެ ގޮތަށް އިނގޭތޯ. އެހެން އާ ފެށުމެއްގެ ގޮތަށް އަޅުގަނޑަށް މި އެ ސްލޯގަންތައް، އެ ޝިއާރުތައް ފެނުނީމަ، އަދި އެންމެ ހާއްސަ އެއް މި އައިޓަމަކީ އެ ޑްރޯން ޝޯގެ ތެރެއިން ފެނުނު މަންޒަރަކީ އަޅުގަނޑު ދަންނަވާނީ. އެއީ އަނެއްކާވެސް ހަމަ އިތުރު މި ބިނާއެއް ހުޅުވުމުގެ މި ރަސްމިއްޔާތު އަޅުމެން ދައްކާލަން، ކުރިއަށް ދައްކާލަން އުޅެނީ. މިހާރު ކުރިއަށް އަޅުމެން ދައްކާލަން މި އުޅެނީ މި ޖަސްޓިސް ބިލްޑިންގެ އެނެކްސް އިނޮގްރޭޝަން މި ރަސްމިއްޔާތު އަޅުމެން މިހާރު ވަގުތުން ދައްކާލަން އުޅެނީ. އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ. އޯކޭ ދޯ؟ އާންތު، އަޅުގަނޑު އޭރު ދަންނަވަން އުޅުނު ވާހަކަޔަކީ، އަޅުގަނޑަށް ފާހަގަކުރެވުނު އެންމެ ހާއްސަ އެއް ސްލޯގަންއަކީ ނުވަތަ އެއް މަންޒަރަކީ، މި މިނިވަން ދުވަހުގެ ދިވެހިރާއްޖެ މިނިވަންކަން ލިބުނު ދުވަހު މި ރައީސް ނާސިރު މިނިވަންކަމުގެ އެއްބަސްވުމުގަ ސޮއިކުރެއްވި މަންޒަރު ސިފަވާ ގޮތަށް އެ ފެނުނު މި ތަސްވީރު އިނގޭތޯ؟ އަޅުގަނޑަށް ވަރަށް ފާހަގަކޮށްލެވުނު. ސަޕްރައިޒަކަށް ވި. އާދެ، ދެން ވަރަށް ރީތި، ވަރަށް ސަޕްރައިޒިން ބައިވަރު ކަންތައްތަކަކާ އެކީގަ އެއާޕޯޓު ހުޅުވިގެން މި ދިޔައީ. ދެން އަނެއް ޖައި ހަމަ އެ ފާހަގަކޮށްލިހެން ރޭގެ ޑްރޯން ޝޯ ހަމަ ވަރަށް ތަފާތު ކަމަށް ފާހަގަ ކުރެވިގެން މި ދިޔައީ. އާދެ. ދެން އެންމެ ފާހަގަކޮށްލެވޭ އެއް ކަމަކީ، މިހާރު އަޅުގަނޑުމެން މި ދައްކަނީ އަމިއްލަ ފައިމައްޗަށް ތެދުވާ ވާހަކަ ދެއްތޯ؟ މިނިވަން ގައުމެއް ގޮތުގަ، ފުދުންތެރި ގައުމެއްގެ ގޮތުގަ ކުރިއަށް ދާ ވާހަކަ. އެހެން ނަމަވެސް، ބޭރުގެ ފަރާތްތަކުން، އެކުވެރި ގައުމުތަކުން އެހީ ހޯދުމަކީ އެ ހަމަ އޮންނަ ކަމެއް ދެއްތޯ؟ އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ އަމިއްލަ ބޭނުންތައް އަމިއްލައަށް ފުއްދުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންގެ މިނިވަންކަމުގެ އެއް ޝިއާރު ދެއްތޯ؟ އާދެ. އެކަން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެސް ވަނީ ވާހަކަފުޅުގަ މި ފާހަގަކުރައްވާފަ. ބޭރު ފަރާތްތަކުން އެހީ ހޯދުން އެއީ އޮންނަ ކަމެކޭ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ އަމިއްލަ މިނިވަންކަމަކީ އަޅުގަނޑުމެންގެ އަމިއްލަ މިލްކެކޭ. ދެން އަޅުމެން އެއާޕޯޓު ހުޅުވި ވާހަކަ މި ދައްކަމުން ދަނީ. ދެން އެއާޕޯޓު ހުޅުވިގެން ދިއުމާ އެކީގަ ވަރަށް ގިނަ އާ ވަސީލަތްތަކާ އެކީގަ، ވަރަށް ގިނަ ތަރައްގީތަކާ އެކީގަ އެއާޕޯޓު ހުޅުވިފަ މިވަނީ. ދެން އެގޮތުން ބަލާލާއިރު، މި އަލަށް މި ހުޅުވުނު ޓާމިނަލްގަ ޑިޕާޗާ ހޯލްގަ 47 ޗެކިން ކައުންޓަރ އެބަހުރޭ. އެހެންވީމަ ވަރަށް ބޮޑަށް ލުއިފަސޭހަކަށް ވެގެން ދާނެ. ދެން އަދި އަމިއްލައަށް ޗެކިން ކުރެވޭ ހަ ސެލްފް ސަރވިސް ޗެކިން ކިއޮސްކް ވެސް. އަޅުގަނޑު ޢަބްދުﷲ މުޢާޒު މިގަޑީގަ ހުޅުމާލެން ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ހުޅުމާލޭގަ ޤާއިމްކޮށްފައިވާ ޖަސްޓިސް ބިލްޑިން އެނެކްސްގަ ޤާއިމްކޮށްފައިވާ ކްރިމިނަލް ކޯޓް އަދި ޑްރަގް ކޯޓް ހުޅުވުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. އަދި މި ކޯޓު ހުޅުވާ ދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ މި ސަރަހައްދަށް ވަޑައިގެންފަ. އަދި ޖަސްޓިސް ބިލްޑިން އެނެކްސްގަ މިވަނީ ޑްރަގް ކޯޓް އަދި ކްރިމިނަލް ކޯޓު ގާއިމްކޮށްފަ. މި ކޯޓުތަކުގެ މާލޭގެ ހުރި މި ކޯޓުތަކުގަ ޝަރީއަތް ހިންގުމުގަ ދިމާވެފައިވާ ދަތިތަކަށް ހައްލު ގެނައުމަށްޓަކާ ގާއިމްކޮށްފައިވާ ކޯޓު އެނެކްސްއެއް. އަދި މި ތަނުގަ މިވަނީ 15 ކޯޓު ރޫމް ގާއިމްކޮށްފަ. އަދި މިތަނުގަ 17 ފަނޑިޔާރުން ތިއްބަވާނެ. އެއީ ކްރިމިނަލް ކޯޓުގެ ފަސް ފަނޑިޔާރުންނާ އަދި ބާކީ ތިއްބެވި ފަނޑިޔާރުން ޑްރަގް ކޯޓުގަ. މިތަނުގަ ވަނީ ފަނޑިޔާރުންނަށް ޚާއްޞަ ބިއުރޯ ގާއިމްކޮށްފަ، އަދި އެހެނިހެން ސެކްޝަންތައް ވެސް މިތަނުގަ ހިންގާ ގޮތަށް. ފާހަގަކޮށްލެވޭ ކަމަކީ، މިއަދު 4 ގަޑި ބައިގަ ފުރަތަމަ މި ޝަރީއަތް ތާވަލްކޮށްފައިވާކަން. މިގޮތުން އެއީ ބަންދުގެ ޝަރީއަތެއް މިއަދުގެ 4 ގަޑި 30ގަ ކުރިއަށް ގެންދާ ގޮތަށް ވަނީ ތާވަލްކޮށްފަ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الذين كفروا بآياتنا سوف نصليهم نارا، سوف نصليهم نارا كلما نضجت جلودهم، نضجت جلودهم بدلناهم جلودا غيرها ليذوقوا، غيرها ليذوقوا العذاب. إن الله والذين آمنوا وعملوا الصالحات سندخلهم جنات تجري من تحتها الأنهار، من تحتها الأنهار خالدين فيها أبدا. لهم فيها أزواج مطهرة وندخلهم ظلا ظليلا. إن الله يأمركم أن تؤدوا الأمانات إلى أهلها، إلى أهلها وإذا حكمتم بين الناس أن تحكموا، وإذا حكمتم بين الناس أن تحكموا بالعدل. إن الله نعم ما يعظكم به. إن الله كان سميعا بصيرا. يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول، وأطيعوا الرسول وأولي الأمر منكم. فإن تنازعتم في شيء فردوه إلى الله والرسول إن كنتم تؤمنون بالله واليوم الآخر، ذلك خير وأحسن تأويلا. صدق الله العظيم. بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. މި ރަސްމިއްޔާތު ކުރިއަށް ދާނެ ގޮތް ހުށައަޅާ މިދެނީ އަޅުގަނޑު އަމްހާ އަބޫބަކުރު. ޖަސްޓިސް ބިލްޑިން އެނެކްސްގަ ގާއިމްކުރެވޭ ކްރިމިނަލް ކޯޓާއި ޑްރަގް ކޯޓް ހުޅުވުމުގެ ރަސްމިއްޔާތަށް އެންމެހާ ހާޒިރިންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ވަކިން ޚާއްޞަކޮށް، މި ޙަފްލާ ޝަރަފްވެރިކޮށްދެއްވުމަށް ވަޑައިގެންދެއްވި ކަމަށްޓަކާ، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް ޚާއްޞަ މަރުޙަބާއަކާ ޝުކުރެއް ދަންނަވަން. ވަރަށް ބުރަ ޝެޑިއުލެއްގަ އުޅުއްވަމުން ވެސް، ވަރަށް ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން، ޖަސްޓިސް ބިލްޑިން އެނެކްސްގަ ގާއިމްކުރެވޭ ކްރިމިނަލް ކޯޓާއި ޑްރަގް ކޯޓް ހުޅުވުމުގެ މި ރަސްމިއްޔާތު މަނިކުފާނު އިސްކުރެއްވުމަކީ، ދިވެހިރާއްޖޭގެ އަދުލު އިންސާފުގެ ނިޒާމް ހަރުދަނާ ކުރުމަށް މަނިކުފާނު ދެއްވާ އިސްކަމާ ގެންގުޅުއްވާ ފަހި ވިސްނުންކަން ޔަގީން. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ. މި ރަސްމިއްޔާތު ފެށިގެން ދިޔައީ ކީރިތި ޤުރުއާންގެ ބަރަކާތުން. ކީރިތި ޤުރުއާން ކިޔަވާ ވިދާޅުވެ ދެއްވީ ޑިޕާޓްމަންޓް އޮފް ޖުޑީޝަލް އެޑްމިނިސްޓްރޭޝަންގެ އެސިސްޓެންޓް ޑިރެކްޓަރ ފާތިމަތު މިޒްނާ. ކުރިއަށް ދެން އޮތީ ޗީފް ޖުޑީޝަލް އެޑްމިނިސްޓްރޭޓަރ އަލްއުސްތާޛް އަމްޖަދް މުޞްޠަފާގެ ވާހަކަފުޅު ދެއްކެވުން. ޗީފް ޖުޑީޝަލް އެޑްމިނިސްޓްރޭޓަރ. بسم الله الرحمن الرحيم. އިސްލާމީ ޝަރީޢަތުގެ ހަމަތަކުގެ މަތިން ޢަދުލު އިންސާފުން ޙުކުމް ކުރުމަށް އަމުރުކުރެއްވި ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އަދި މީސްތަކުންގެ މެދުގަ ޢަދުލު އިންސާފު ޤާއިމް ކުރުމުގެ ރިވެތި ނަމޫނާ މި އުއްމަތަށް ދެއްކެވި މާތް ސާހިބާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ދުޢާގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ނިޝާން ޢިއްޒުއްދީން ޢިއްޒަތުގެ ވެރިޔާ، ޗީފް ޖަސްޓިސް ރިޓަޔާޑް އަލްއުސްތާޛް އަޙްމަދު މުޢުތަޞިމް ޢަދުނާން، ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުން، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އަދި ނާއިބް ރައީސް، ބަންޑާރަ ނާއިބް، ޖުޑީޝަލް ސާވިސް ކޮމިޝަނުގެ ރައީސް އަދި މެމްބަރުން، ދައުލަތުގެ ވަޒީރުން، ޝަރުޢީ ކޯޓުތަކުގެ ފަނޑިޔާރުންނާ ޝަރުޢީ ދާއިރާގެ މުވައްޒަފުން، މިނިވަން މުއައްސަސާތަކުގެ އިސްވެރިންނާ ދަޢުވަތު ޤަބޫލު ކުރައްވާ ވަޑައިގެން ދެއްވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި 60 ވަނަ މިނިވަންދުވަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާ ތިޔަ އެންމެހާ ބޭފުޅުންނަށް އަރިސްކުރަން. ޖަސްޓިސް ބިލްޑިން އެނެކްސްގަ ގާއިމްކުރެވޭ ކްރިމިނަލް ކޯޓާ ޑްރަގް ކޯޓް ހުޅުވުމުގެ ރަސްމިއްޔާތު އިފްތިތާޙުކޮށްދެއްވާ، މި ރަސްމިއްޔާތު ޝަރަފްވެރި ކޮށްދެއްވުމަށް އަޅުގަނޑުމެން އެރުވި ދަޢުވަތު ޤަބޫލުފުޅު ކުރައްވާ، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެން ދެއްވީތީ، އެމަނިކުފާނަށް ޝަރުޢީ ދާއިރާގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް ދަންނަވަން. ކްރިމިނަލް ކޯޓާ ޑްރަގް ކޯޓުގެ އައު އިމާރާތް ހުޅުވުމުގެ މި ޚާއްޞަ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާ ދައުލަތުގެ އިސްވެރިންނަށާ، ފަނޑިޔާރުންނަށާ، ޝަރުޢީ ދާއިރާގެ ލޮބުވެތި މުވައްޒަފުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މި މުނާސަބުގެ ތަހުނިޔާޔާ މުބާރަކްބާދީ ދަންނަވަން. އާދެ، މިއަދަކީ ޝަރުޢީ ދާއިރާއަށް ވަރަށް ޚާއްޞަ ދުވަހެއް. 1992 ވަނަ އަހަރު ނޮވެމްބަރު މަހު 9 ވަނަ ދުވަހު ސަރުކާރުން ޝަރުޢީ ދާއިރާއަށް ޚާއްޞަކޮށް މާލޭގަ ހުޅުއްވައިދެއްވި ޖަސްޓިސް ބިލްޑިން އިމާރާތަށް ފަހު، ކްރިމިނަލް ކޯޓާ ޑްރަގް ކޯޓު ހިންގުމަށް ޚާއްޞަ އިމާރާތެއް ގޮތުގަ ޖަސްޓިސް ބިލްޑިން އެނެކްސް ހުޅުއްވާދެއްވާ ދުވަސް. އަދި މިއީ ޝަރުޢީ ދާއިރާގެ އިމާރާތަކަށް މިފަހުގެ ތާރީޚެއްގަ ސަރުކާރުން އެންމެ ބޮޑު ހޭދައެއްކޮށްފައިވާ އިމާރާތެއްކަން މި ފުރުޞަތުގަ އަޅުގަނޑު އުފަލާއެކު ފާހަގަކުރަން. މިކަން މުޅި ޝަރުޢީ ދާއިރާއިން އުފަލާއެކު ފާހަގަކޮށް، އެކަމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން، ކްރިމިނަލް ކޯޓު ހިންގަމުން ދިޔަ ކުރީގެ އެސްޓީއޯގެ ހެޑް އޮފީސް ހިންގި ހަތަރު ބުރީގެ އިމާރާތަކީ ދުވަސްވެ ބާވެފައިވާ އިމާރާތެއް. އެ އިމާރާތުގެ ތަބުތަކާ ޝީޓްތަކުގެ ރެދުލާ ޝީޓް ބައިބައި ކޯޓު ތެރެއަށާ މަގުމައްޗަށް ވެއްޓި، ޝީޓްތަކުގެ ދަގަނޑުތައް ފެންނަން ހުރުމާ އަދި އިމާރާތުގެ ޓެރަސް ޝީޓާ ފާރުތަކުން ރެދުލާ އިމާރާތުގެ ތެރެއަށް ފެން ލީކުވަމުންދާތީ، އެތަކެއް ފަހަރު މަރާމާތުކޮށްގެން ވެސް މި މައްސަލަތައް ހައްލުވެފަ ނުވޭ. ކްރިމިނަލް ކޯޓު ހިންގަމުންދިޔަ ހަތަރު ބުރީގެ އިމާރާތުގެ ހާލަތު އިތުރަށް ގޯސްވުމާ ގުޅިގެން، ހައުސިން މިނިސްޓްރީގެ އިންޖިނިއަރުން އިތުރަށް އިމާރާތް ބެއްލެވުމަށްފަހު، އިމާރާތް ބޭނުންކުރުމަށް ރައްކާތެރި ނޫންކަމަށް ކަނޑައަޅާފަ ވާތީ، ކްރިމިނަލް ކޯޓު ހިންގަމުންދިޔަ ހަތަރު ބުރީގެ އިމާރާތް 2023 ވަނަ އަހަރު ތެރޭގަ ހުސްކުރެވުނު. މިގޮތުން އިމާރާތް ހުސްކުރުމާ ގުޅިގެން، ކްރިމިނަލް ކޯޓު ހިންގަމުން ދިޔައީ ވަރަށް ދަތި ހާލުގަ. މިކަމުގެ ސަބަބުން ގިނަ އަދަދެއްގެ މައްސަލަތައް ހުރީ ކުރިއަށް ނުގެންދެވިފަ. އަދި ޖާގައިގެ ދަތިކަމުގެ ސަބަބުން މުވައްޒަފުން މަސައްކަތް ކުރައްވަމުން ގެންދިޔައީ ޝިފްޓް ޑިއުޓީގެ އުސޫލުންނާ ގޭގަ ތިބެގެން މަސައްކަތް ކުރާ ގޮތަށް. ކްރިމިނަލް ކޯޓުގެ އިމާރާތުގެ މައްސަލައިން ހައްލެއް ހޯދުމަށްޓަކާ މިއަދު މި ހުޅުވާ އިމާރާތް ކްރިމިނަލް ކޯޓަށް ކޯޓު ހިންގުމަށް ހަމަޖެހުނު. އަދި ހަމަ އެހެންމެ ކްރިމިނަލް ކޯޓުގެ އިތުރުން ޑްރަގް ކޯޓު ހިންގަމުންދިޔަ އިމާރާތަކީ ވެސް ވަރަށް ދުވަސްވެ ބާވެފައިވާ އިމާރާތަކަށް ވެފައިވުމާ، އަދި ޖާގައިގެ ގޮތުން ވެސް ވަރަށް ދަތި އިމާރާތަކަށް ވުމުން، ޑްރަގް ކޯޓަށް ދިމާވެފައިވާ ޖާގައިގެ ދަތިކަން ހައްލުކުރުމަށްޓަކާ ކްރިމިނަލް ކޯޓު ހިންގުމަށް ހަމަޖައްސައި ދެއްވި އިމާރާތުން އެއް ފްލޯ ޑްރަގް ކޯޓަށް ސަރުކާރުން ވަނީ ހަމަޖައްސާ ދެއްވާފަ. މިއަދު މި ހުޅުވާ ޖަސްޓިސް ބިލްޑިން އެނެކްސްގެ އިމާރާތުގަ 15 ކޯޓު ރޫމާ 17 ގާޒީންގެ ރޫމް ގާއިމް ކުރެވިފައިވޭ. އަދި މީގެ އިތުރުން ދައުލަތުގެ ވަކީލުންނާ ދިފާއީ ވަކީލުންނަށް ޚާއްޞަ ރޫމްތަކެއް ކަނޑައެޅިފަވުމާ، މިނޫން ވެސް ޝަރީއަތްކުރުމަށް ބޭނުންވާ ވަސީލަތްތައް ގާއިމް ކުރެވިފަ ވާނެ. އާދެ، ގިނަ ދުވަސްތަކަކަށް ފަހު، ކްރިމިނަލް ކޯޓާ ޑްރަގް ކޯޓަށް ދިމާވެފައިވާ ޖާގައިގެ ދަތިކަން މިއަދު މިވަނީ ނިމުމަކަށް އައިސްފަ. އެތައް ދުވަހެއް ވަންދެން ހައްލު ނުލިބި ދިގު ދެމިގެންދިޔަ އެތަކެއް މައްސަލަތަކަށް އަލަށް ހަމަޖެހުނު އިމާރާތް ޖަސްޓިސް ބިލްޑިން އެނެކްސްގެ ސަބަބުން މިއަދު މިވަނީ ހައްލުވެފަ. އުއްމީދަކީ މިއަދު މި ހުޅުވޭ އިމާރާތުގެ ސަބަބުން ކްރިމިނަލް ކޯޓާ ޑްރަގް ކޯޓުގެ މަސައްކަތުގެ ދުވެލި ހަލުވިވެ، ފަސޭހަކަމާ އަވަސްކަމާއެކު ރައްޔިތުންނަށް އަދުލު އިންސާފު ފޯރުކޮށްދިނުމަށް މަގުފަހިވެގެން ދިޔުން. ކްރިމިނަލް ކޯޓާ ޑްރަގް ކޯޓަށް ދިމާވެފައިވާ ޖާގައިގެ ދަތިކަން ހައްލުކުރުމަށް އަދުގެ ސަރުކާރުން ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވާފައިވާކަން މި ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކުރަން. އެގޮތުން ވަކިން ޚާއްޞަކޮށް، ކޯޓުތަކަށް ދިމާވެފައިވާ ޖާގައިގެ ދަތިކަން އަވަސް ހައްލެއް ހޯއްދަވައި ދެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދެއްވި އަހަމިއްޔަތުކަން ފާހަގަކޮށް، އެކަމަށްޓަކާ ޝަރުޢީ ދާއިރާގެ ފަނޑިޔާރުންނާ މުވައްޒަފުންގެ ނަމުގަޔާ އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ މަނިކުފާނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް އަރިސްކުރަން. އާދެ، ކޯޓުގެ ޖާގައިގެ ދަތިކަން ހުރިގޮތުން، މައްސަލަތައް ހިންގުން ވެސް ލަސްވެ، ޝަރީއަތް ކުރުމަށް އެތަކެއް ގޮންޖެހުންތަކެއް ކުރިމަތިވެ، މަސައްކަތްތައް އެއްކޮށް ހުއްޓުމަކަށް ދިޔަ އެތަކެއް ދުވަހެއް ވަނީ މާޒީވެ މިހާރު ގޮއްސަ. އެފަދަ ދަތި ހާލުގައި ވެސް ކޯޓުތަކުން ނުހުއްޓި، ރައްޔިތުންނަށް ދެއްވި ޚިދުމަތް ފާހަގަކޮށް، ކްރިމިނަލް ކޯޓާއި ޑްރަގް ކޯޓުގެ އިއްޒަތްތެރި ފަނޑިޔާރުންނާ ހީވާގި މުވައްޒަފުންނަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، ކްރިމިނަލް ކޯޓާ ޑްރަގް ކޯޓުގެ ޖާގައިގެ ދަތިކަން ހައްލެއް ލިބުނު ކަމުގައި ވިޔަސް، މާލޭ ސަރަހައްދުގަ ހިންގަމުންދާ ކޯޓުތަކަށް ޖާގައިގެ ދަތިކަން ވަރަށް ބޮޑަށް ދިމާވެފައިވާކަން ފާހަގަކުރަން. އެގޮތުން ސްޕީރިއާ ކޯޓުތަކާ މަތީ މަރުހަލާގެ ކޯޓުތަކަށް ދިމާވެފައިވާ ޖާގައިގެ ދަތިކަމަށް ދާއިމީ ހައްލެއް ލިބެން އޮތީ، ހުޅުމާލޭގައި ގާއިމްކުރާ ކޯޓު ކޮމްޕްލެކްސް އިމާރާތް ނިމުމުން. އަދި ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓަށް ދާއިމީ އިމާރާތެއް ލިބިގެން ކަމަށް ފާހަގަކުރަން. ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓު އިމާރާތް ކުރުމަށް ބިމެއް މިހާރު ސަރުކާރުން ހަމަޖައްސާ ދެއްވާފައިވާތީ، އެކަމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ޝުކުރު ދަންނަވަން. މީގެ އިތުރުން އަތޮޅުތަކުގަ ގާއިމްކުރެވިފައިވާ ގިނަ މެޖިސްޓްރޭޓް ކޯޓުތަކަކީ ވެސް ޚިދުމަތް ދިނުމުގެ ޖާގައިގެ ދަތިކަން ކުރިމަތިވެފައިވާ ކޯޓުތަކެއް. މިގޮތުން އަމިއްލަ މީސްމީހުންގެ ގޭގެއިން ކުއްޔަށް ހިފައިގެން 10 މެޖިސްޓްރޭޓް ކޯޓު އަދި ކައުންސިލް އިދާރާތަކުގެ ތެރޭގަ 53 މެޖިސްޓްރޭޓް ކޯޓެއް މިހާރުވެސް ހިންގަމުންދާކަން ފާހަގަކުރަން. ހަމަ އެހެންމެ ކައުންސިލްތަކުގެ އައު އިމާރާތްތައް ބިނާކުރުމަށް އެ އިމާރާތްތައް ތަޅާލަން ޖެހޭތީ، އެ އިމާރާތްތަކުގަ ހިނގަމުންދާ މެޖިސްޓްރޭޓް ކޯޓުތައް ހުސްކުރުމަށް ކައުންސިލްތަކުން ޑިޕާޓްމަންޓް އޮފް ޖުޑީޝަލް އެޑްމިނިސްޓްރޭޝަނަށް އަންގަމުންދާކަން ވެސް މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. ކޯޓުތަކުގެ ޖާގަ ދަތިކަން ދިމާވެފައިވާ މައިގަނޑު އެއް ސަބަބަކީ، ދުވަސްވީ ގިނަ އަދަދެއްގެ ޝަރުއީ ލިޔެކިޔުންތަކާ މެނުއަލްކޮށް ބަލަހައްޓާ އިދާރީ ލިޔެކިޔުމާ ބެހޭ ފައިލްތަކުގެ އަދަދު ގިނަވުމާ އެތަކެތި ރައްކާތެރިކޮށް ބަހައްޓަން ޖެހިފައިވުން ކަން ވަނީ ފާހަގަކުރެވިފަ. މިގޮތުން ކުށާ ދަރަނީގެ ރެކޯޑު ޑިޖިޓަލައިޒް ކުރުމާ، ދުވަސްވީ ޝަރުއީ ލިޔުންތަކާ އަދި އިދާރީ ލިޔުންތައް ޑިޖިޓަލައިޒް ކުރަން ވަނީ ޖެހިފަ. މި މަސައްކަތަކީ ޝަރުއީ ދާއިރާއިން ފޯރުކޮށްދޭ ޚިދުމަތް އަވަސްކަމާ، ފަސޭހަކަމާ، ލުއިފަސޭހަކަމާއެކީގަ ރައްޔިތުންނަށް ލިބިދެވޭނެ ގޮތެއް ހޯދުމަށް ކޮންމެހެން ކުރަންޖެހިފައިވާ ވަރަށް މުހިއްމު މަސައްކަތެއް. ޖަސްޓިސް ބިލްޑިން އެނެކްސް އިމާރާތު މަސައްކަތް ކޮށްފައިވަނީ ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، އެޗްޑީސީން، އަދި އެ ކޯޕަރޭޝަނުން ދެއްވި އެހީތެރިކަމާ ކުރެއްވި ބުރަ މަސައްކަތުގެ އަގު ވަޒަންކޮށް، އެ ކޯޕަރޭޝަނުގެ އިސްވެރިންނަށާ މުވައްޒަފުންނަށް ޚާއްޞަ ޝުކުރެއް އަރިސްކުރަން. މި ޕްރޮޖެކްޓް ހިންގުމުގަ އެޗްޑީސީގެ މެނޭޖިން ޑައިރެކްޓަރ ދެއްވި ޚާއްޞަ ސަމާލުކަމާ އެހީތެރިކަމަށްޓަކާ އެޗްޑީސީގެ މެނޭޖިން ޑައިރެކްޓަރ މައުރޫފް ޖަމީލަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އިމާރާތް ހަމަޖެއްސުމަށް، ބަޖެޓު ހަމަޖެއްސުމަށް، ޖަސްޓިސް ބިލްޑިން އެނެކްސް އިމާރާތުގެ މަސައްކަތަށް އެކި އިދާރާތަކުން އެހީތެރިކަން ހޯދައިދިނުމުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ ފަރާތުން ދެއްވާފައިވާ އެއްބާރުލުމާ އެހީތެރިކަން ފާހަގަކޮށް، އެ އޮފީހުގެ ވެރިންނާ މުވައްޒަފުންނަށް ޝަރުއީ ދާއިރާގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް އަރިސްކުރަން. އާދެ، ޖަސްޓިސް ބިލްޑިން އެނެކްސް އިމާރާތް 2025 ވަނަ އަހަރު ޖުލައި މަހުގެ 27 ވަނަ ދުވަހު ހުޅުވުމަށް ސަރުކާރުން ހަމަޖެއްސެވުމާ ގުޅިގެން، އިމާރާތުގައި ކުރަންޖެހުނު ގިނަ މަސައްކަތްތައް ނިންމުމަށްޓަކާ، ސަރުކާރުގެ މިނިސްޓްރީތަކުންނާ ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުން ޑިޕާޓްމަންޓް އޮފް ޖުޑީޝަލް އެޑްމިނިސްޓްރޭޝަނަށް އެހީތެރިކަން ދެއްވާފައިވޭ. އޭގެ ތެރޭގަ މިނިސްޓްރީ އޮފް ސިޓީޒް، ލޯކަލް ގަވަރމަންޓް އެންޑް ޕަބްލިކް ވޯކްސް، ދިވެހި ފުލުހުންގެ ޚިދުމަތް، އެމްޕީއެލް، އެމްޓީސީސީ، އެސްޓީއޯ، ސްޓެލްކޯ، ދިރާގު، އިލެކްޝަންސް ކޮމިޝަން އަދި އެންޓި ކޮރަޕްޝަން ކޮމިޝަން ހިމެނޭ. މިހެންކަމުން މިފަރާތްތަކުން ކޮށްދެއްވި މަސައްކަތާ ވެދެއްވި އެހީތެރިކަން ފާހަގަކޮށް، އެފަރާތްތަކަށް އިޚްލާޞްތެރި ޝުކުރު ދަންނަވަން. އަދި މީގެ އިތުރުން މި ދެ ކޯޓު ބަދަލުކުރުމުގެ މަސައްކަތުގައި ވަރަށް ބުރަކޮށް އުޅުއްވި ޝަރުއީ ދާއިރާގެ މުވައްޒަފުންނާ، ކްރިމިނަލް ކޯޓާ ޑްރަގް ކޯޓު އަދި ޑިޕާޓްމަންޓް އޮފް ޖުޑީޝަލް އެޑްމިނިސްޓްރޭޝަންގެ ހީވާގި މުވައްޒަފުން ރެޔާ ދުވާލު ކުރެއްވި ބުރަ މަސައްކަތުގެ އަގު ވަޒަންކޮށް، ހިތުގެ އަޑިން ވަރަށް ޚާއްޞަ ޝުކުރެއް އެ މުވައްޒަފުންނަށް ދަންނަވަން. އަދިވެސް އެއްފަހަރު މި ރަސްމިއްޔާތުގެ ދަޢުވަތު ޤަބޫލުފުޅު ކުރައްވާ، މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވި ކަމަށްޓަކާ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އަޅުގަނޑުގެ އުއްމީދަކީ ކްރިމިނަލް ކޯޓާ އަދި ޑްރަގް ކޯޓަށް މި ލިބުނު އާ އިމާރާތުގެ ސަބަބުން ޝަރީޢަތްތައް ހިންގަން ފަސޭހަވެ، ޢަދުލު އިންސާފު ޤާއިމުކުރުން އަވަސްވެގެން ދިޔުމުގެ އިތުރުން ޖިނާއީ ޢަދުލުގެ ނިޒާމަށް ހެޔޮ ބަދަލުތަކެއް އައުން. ޢަދުލު އިންސާފު ފޯރުކޮށްދިނުމުގަ އަޅުގަނޑުމެން އެންމެން މިކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. އަދި ޝަރުޢީ ދާއިރާއިން އަދަށްވުރެ ފަހި ދުވަސްތަކެއް މިންވަރު ކުރެއްވުން އެދި ދުޢާ ކުރަން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ، ޗީފް ޖުޑީޝަލް އެޑްމިނިސްޓްރޭޓަރ. ދެން އޮންނާނީ ޖަސްޓިސް ބިލްޑިން އެނެކްސަށް ބަދަލުވާ ދެ ކޯޓުގެ މުވައްޒަފުންގެ ފަރާތުން ކްރިމިނަލް ކޯޓުގެ ޗީފް އެޑްމިނިސްޓްރޭޓަރ އަލްފާޟިލާ އައިޝަތު ފަޒީލާގެ ވާހަކަފުޅު ދެއްކެވުން. ކްރިމިނަލް ކޯޓުގެ ޗީފް އެޑްމިނިސްޓްރޭޓަރ. މީސްތަކުންގެ މެދުގަ ޢަދުލުން ޙުކުމް ކުރުމަށް އެންގެވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. ޢަދުލުވެރިކަމުގެ ރަން ޒަމާން އިސްލާމީ އުއްމަތަށް ދެއްކެވި މި އުއްމަތުގެ މާތް ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ ރައީސް އަލްއުސްތާޛް ޙުސައިން ރިޒާ އާދަމް، ޗީފް ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޓަރ އަލްއުސްތާޛް އަމްޖަދު މުޞްޠަފާ، ކްރިމިނަލް ކޯޓާއި ޑްރަގް ކޯޓުގެ ފަނޑިޔާރުން އަދި މުވައްޒަފުން، ދަޢުވަތު ޤަބޫލު ކުރައްވާ ވަޑައިގެންދެއްވި އެންމެހާ ޢިއްޒަތްތެރިންނާއި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ކްރިމިނަލް ކޯޓާއި ޑްރަގް ކޯޓުގެ އާ އިމާރާތް ޖަސްޓިސް ބިލްޑިންގްސް އެނެކްސް ހުޅުވުމުގެ މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވުމަށް ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަޑައިގެންދެއްވި ކަމީ އަޅުގަނޑުމެން އެންމެނަށް ލިބުނު ވަރަށް ބޮޑު ޝަރަފެއް. އަދި އެހާމެ ބޮޑު އުފަލެއް. އެހެންކަމުން، ދުވަހީ ތާވަލުން ޝަރުޢީ ދާއިރާ އިސްކޮށް ވަގުތުކޮޅެއް ހުސްކޮށްދެއްވި ކަމަށްޓަކާ، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް ހޫނު މަރްޙަބާއެއް ދަންނަވަން. އަދި އަޅުގަނޑުމެން ދެއްވި ދަޢުވަތު ޤަބޫލު ކުރައްވާ ވަޑައިގެންދެއްވި އެންމެހާ ޢިއްޒަތްތެރިންނަށް މި ރަސްމިއްޔާތަށް މަރްޙަބާ ދަންނަވަން. އާދެ، މިއަދަކީ ވަރަށް އުފާވެރި ދުވަހެއް. ދިގު ޒަމާންތަކެއް ވަންދެން އަޅުގަނޑުމެން ކުރަމުން އައި އުއްމީދު މިއަދު ފުރިހަމަވާއިރު، ކްރިމިނަލް ކޯޓު ހިންގަމުންދިޔަ އިމާރާތަށް ފެނުގެ އަސަރުކޮށް، ވީރާނާވެ، މުޅި އިމާރާތް އިންދިރާސްވެގެންދިޔަ ޚުޠޫރަތްތެރި، ބިރުވެރި، ނާމާން ދަނޑިވަޅުގަ ގާޒީންނާއި މުވައްޒަފުން ދެއްކި ކެތްތެރިކަން މިވަގުތު ޝުކުރުވެރިކަމާއެކު އަޅުގަނޑު ފާހަގަކުރަން. އާދެ، ކޯޓުގެ ގާޒީންނާއި މުވައްޒަފުން އިށީންނާނެ ތަނެއް ނެތި، ކޯޓުގެ ގޯތިތެރޭގަ ކޮޅަށް ތިބެން ޖެހުނު ދުވަސް އަޅުގަނޑުމެން މާޒީއަށް ދޫކޮށްލައިފީމު. ޝަރީއަތްތައް ހިންގަން ބޭނުންވާ ދުވެލީގަ ޝަރީއަތްތައް ނުހިންގި، މަޑުޖައްސާލާ، މުވައްޒަފުންގެ އިޖްތިމާޢީ ހަރަކާތްތައް ކޯޓުގަ ހިންގުން މުޅިންހެން ހުއްޓާލަން ޖެހުނު ދުވަސް އަޅުގަނޑުމެންނާ އަލްވަދާޢު ކިޔައިފި. ދަތި ހާލުގަ ދުވަސްތައް ގުނަމުން ދަނިކޮށް، މާތް ﷲ ގެ ހެޔޮ ރަޙްމަތާއެކު، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޚާއްޞަ އިސްނެންގެވުމުގެ މަތިން، ކްރިމިނަލް ކޯޓަށާއި ޑްރަގް ކޯޓަށް މިފަދަ ބިނާއެއް އާރާސްތުކޮށްދެއްވި ކަމަށްޓަކާ، މި ދެ ކޯޓުގެ އެންމެހާ ފަނޑިޔާރުންނާއި މުވައްޒަފުންގެ ނަމުގަ މަނިކުފާނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޝަރުޢީ ދާއިރާއަށް ދިމާވާ ގޮންޖެހުންތައް ހައްލުކޮށް، ޝަރުޢީ ނިޒާމް ފުރިހަމަ ކުރުމަށް ބޭނުންވާ ލަފަޔާއި އިރުޝާދު ދިނުމުގަ ޝަރުޢީ ދާއިރާގެ ބެލެނިވެރި ފަރާތުގެ ހައިސިއްޔަތުން ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން ކުރައްވާ މަސައްކަތް ފާހަގަކޮށް، ސުޕްރީމް ކޯޓު ހިންގުމާ ހަވާލު ހުންނެވި އަލްއުސްތާޛް ޢަބްދުﷲ ޙަމީދަށާއި އެ ކޯޓުގެ އެންމެހާ ފަނޑިޔާރުންނަށް ޝުކުރު ދަންނަވަން. ހަމަ އެއާއެކު، ޝަރުޢީ ދާއިރާއަށް ދިމާވެފައިވާ ޖާގައިގެ މައްސަލަތައް ވަރަށް ގާތުން ބައްލަވާ، އެކަމަށް ދާއިމީ ހައްލެއް ހޯއްދަވައިދެއްވުމަށްޓަކާ ބުރަ މަސައްކަތްކޮށްދެއްވަމުން ގެންދަވާ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ ރައީސް އަލްއުސްތާޛް ޙުސައިން ރިޒާ އާދަމްގެ ނަންފުޅު ފާހަގަކޮށް، އެމަނިކުފާނަށް ވެސް ޝުކުރު ދަންނަވަން. އަދި މި ޝުކުރުގަ އެ ކޮމިޝަންގެ އެންމެހާ މެމްބަރުން ޝާމިލް ކުރަން. މީގެ އިތުރުން، ޝަރުޢީ ދާއިރާގެ އިދާރީ ކަންކަން ވިލަރެސްކޮށް، ދާއިރާ ތަރައްގީކޮށް، ޖާގަޔާއި ވަސީލަތްތައް އިތުރަށް ހަރުދަނާކޮށް، ޒަމާނީ ޖުޑިޝަރީއެއް ގާއިމްކުރުމަށްޓަކާ، ޑިޕާޓްމަންޓް އޮފް ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަނުން މިހާރު ގެންގުޅުއްވާ ފަހި ވިސްނުމަކީ ޝުކުރު ހައްގު މަސައްކަތެއް. ވަކިން ހާއްސަކޮށް މި މަސައްކަތް ވަރަށް ގާތުން ބައްލަވާ، އަމަލީ ގޮތުން އެކަންކަމުގަ ޑިޕާޓްމަންޓުގެ ޗީފް ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޓަރ އަލްއުސްތާޛް އަމްޖަދު މުޞްޠަފާ އުޅުއްވާ ކަމީ އަޅުގަނޑުމެންނަށް ލިބުނު ހިތްވަރެއް. އެހެންކަމުން މި ދެ ކޯޓުގެ އެންމެހާ މުވައްޒަފުންގެ ނަމުގަ ސީޖޭއަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. މި އިމާރާތް މިހާ ފުރިހަމަވެ، މި ރަސްމިއްޔާތުގަ މި ފެންނަ ކުލަތައް ޖެއްސުމުގަ ކްރިމިނަލް ކޯޓާ، ޑްރަގް ކޯޓް އަދި ޑިޕާޓްމަންޓް އޮފް ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަނުގެ މުވައްޒަފުން ރެޔާ ދުވާލު ކުރެއްވި ބުރަ މަސައްކަތް ފާހަގަކޮށް، އެންމެހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. އާދެ، މިއަދު މި ހުޅުވޭ އިމާރާތުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މަސައްކަތުގެ ދުވެލި ހަލުވިވެ، މުވައްޒަފުންނާއި ފަނޑިޔާރުންނަށް ފަސޭހަކަމާއެކު މަސައްކަތްކުރުމުގެ މަގު ފަހިވެގެންދާނެ. ޒަމާންތަކެއް ވަންދެން ވެހެމުންދިޔަ ވާރޭގެ ސަބަބުން ކޯޓުގެ ލިޔެކިޔުންތަކާއި ތަކެއްޗަށް ލިބެމުންދިޔަ ގެއްލުން ހުއްޓުމަކަށް އަންނާނެކަން ކަށަވަރު. އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޒަޢާމަތުގަ ދިވެހިރާއްޖެ ތަރައްގީއާއި ކުރިއެރުމުގެ މައިދާނުގަ ކާމިޔާބު ދުވަސްތަކެއް މިންވަރު ކުރެއްވުން. އަދި ޝަރުޢީ ދާއިރާއިން އިތުރު ކުރިއެރުމާއި މުވައްޒަފުންނަށް ފާގަތި ދުވަސްތަކެއް މިންވަރު ކޮށްދެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ކްރިމިނަލް ކޯޓުގެ ޗީފް އެޑްމިނިސްޓްރޭޓަރ. މިހާ ހިސާބުން ދެން އޮންނާނީ މި ރަސްމިއްޔާތުގެ އެންމެ ޚާއްޞަ ނަންބަރު ކަމުގައިވާ ރައީސުލްޖުމްހޫރިއްޔާ ޖަސްޓިސް ބިލްޑިން އެނެކްސްގަ ގާއިމްކުރެވޭ ކްރިމިނަލް ކޯޓާއި ޑްރަގް ކޯޓް ހުޅުވާ ދެއްވުމާއި، އިމާރާތުގަ ދިވެހިރާއްޖޭގެ ގައުމީ ދިދަ އަދި ޝަރުޢީ ދާއިރާގެ ދިދަ ނެގުން. ގައުމީ ދިދަ ނަންގަވާ ދެއްވާނީ ބަންޑާރަ ނައިބު އަލްއުސްތާޛް އަޙްމަދު އުޝާމް. އަދި ޝަރުއީ ދާއިރާގެ ދިދަ ނަންގަވާ ދެއްވާނީ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓް ހިންގުމާ ހަވާލުވެ ހުންނެވި ފަނޑިޔާރު ޢަބްދުﷲ ޙަމީދު. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަރިހުގަ ޗީފް ޖުޑީޝަލް އެޑްމިނިސްޓްރޭޓަރ، ބަންޑާރަ ނައިބު އަދި ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރަށް ދަންނަވާލަން. އަދި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މި ދަނީ ޖަސްޓިސް ބިލްޑިން އެނެކްސް ހުޅުވުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. އަދި މި ޖަސްޓިސް ބިލްޑިން އެނެކްސް މި ހުޅުވާ ދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ. ގައުމީ ދިދަ އަދި ޝަރުއީ ދާއިރާގެ ދިދަ ނަންގަވާ ދެއްވުމަށް ބަންޑާރަ ނައިބު އަލްއުސްތާޛް އަޙްމަދު އުޝާމް އަދި ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓް ހިންގުމާ ހަވާލުވެ ހުންނެވި ފަނޑިޔާރު ޢަބްދުﷲ ޙަމީދަށް ދަންނަވާލަން. މި އިމާރާތުގަ ހިންގާނީ ކްރިމިނަލް ކޯޓާ ޑްރަގް ކޯޓު. އަދި މި ދެ ކޯޓުގެ އިމާރާތް މީގެ ކުރިން މި ކޯޓުގެ މަސައްކަތްތައް ކުރިން ހިންގަމުން އައީ މާލޭގަ ވަކި ދެ އިމާރާތެއްގަ. އެހެން ނަމަވެސް ޖާގައިގެ ދަތިކަމާ އަދި އިމާރާތުގެ ބާކަމުން ދިމާވި ވަރަށް ބޮޑެތި ދަތިތަކެއް ޝަރީއަތްތައް ކުރިއަށް ގެންދިއުމުގަ އައީ ކުރިމަތިވަމުން. އަދި އެހެންކަމުން މިއަދު މި ހުޅުވިގެންދާ މި ދެ ކޯޓުގެ އާ އިމާރާތާއެކު މައްސަލަތައް ކުރިއަށް ގެންދިއުމަށް ކުރިން ދިމާވި ދަތިތަކަށް ވަރަށް ބޮޑު ހައްލެއް ލިބިގެންދާނެ. މި އާ އިމާރާތަކީ ޖާގަ ތަނަވަސް އިމާރާތެއް. ޝުކުރިއްޔާ ބަންޑާރަ ނައިބު އަދި ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރު. މިހާ ހިސާބުން ދެން ކުރިއަށް ދާނީ ޑިޕާޓްމަންޓް އޮފް ޖުޑީޝަލް އެޑްމިނިސްޓްރޭޝަންގެ ފަރާތުން ރައީސުލްޖުމްހޫރިއްޔާއަށް އަރުވާ ހަނދާނީ ފިލާ އެރުވުން. ފިލާ ހަވާލުކޮށްދެއްވާނީ ޗީފް ޖުޑީޝަލް އެޑްމިނިސްޓްރޭޓަރ އަލްއުސްތާޛް އަމްޖަދް މުޞްޠަފާ. ފިލާ ހަވާލުކޮށް ނިމުމުން އެންމެހާ ހާޒިރީން ގައުމީ ސަލާމުގަ ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. މި ރަސްމިއްޔާތު ނިމުނީ. މި ރަސްމިއްޔާތުގެ ފަހު ބައެއްގެ ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި މި ރަސްމިއްޔާތުގެ ބައިވެރިން ޖަސްޓިސް ބިލްޑިން އެނެކްސް ބައްލަވާލެއްވުން އޮންނާނެ. މި ރަސްމިއްޔާތުގައި ބައިވެރިވެވަޑައިގެންދެއްވި އެންމެހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ދެންމެ އަޅުންމެން ތިބޭފުޅުންނަށް މި ގެނެސްދިނީ ޖަސްޓިސް ބިލްޑިން އެނެކްސް އިފްތިތާޙް ކުރުމުގެ ޖަލްސާ. ޖަސްޓިސް ބިލްޑިން އެނެކްސަކީ ކްރިމިނަލް ކޯޓާ ޑްރަގް ކޯޓުގެ ހުރިހާ ޑިވިޝަނެއް ދެން ހިދްމަތް ދެމުން ގެންދާނެ އިމާރާތް. މި އިމާރާތް ހުޅުވިފަ މި ވަނީ ޓްރީ ޓޮޕް ހޮސްޕިޓަލް ކުރިމަތީގަ. އެއީ ހުޅުމާލޭގަ ހުންނަ ޓްރީ ޓޮޕް ހޮސްޕިޓަލް ކުރިމަތީގަ. ދެން ކްރިމިނަލް ކޯޓް އަދި ޑްރަގް ކޯޓްގެ މި ޑިވިޝަންތަކަށް ބަލާލާއިރު، މި އާ ބިލްޑިންގަ، ޖަސްޓިސް ބިލްޑިން އެނެކްސްގަ ކްރިމިނަލް ކޯޓަށްޓަކާ ހާއްސަ 10 ކޯޓް ރޫމެއް އެބަހުރި. އެއީ ކްރިމިނަލް ކޯޓުގެ އިދާރީ 11 ސެކްޝަނެއް ހިންގުމަށް ޖާގަޔާ އެކީގަ. ދެން އެއަށްފަހު ޑްރަގް ކޯޓުގެ މި ފަސް ކޯޓް ރޫމް މި އާ އިމާރާތުގަ ހުންނާނެ. އެހެންވީމަ، ކްރިމިނަލް ކޯޓާ ޑްރަގް ކޯޓުން ދެމުން ގެންދާ ހިދުމަތްތައް ނުވަތަ ކުރަމުން ގެންދާ މަސައްކަތްތަކަށް އިތުރު ފަސޭހަކަމަކާ، ލުއިކަމަކާ އަދި ދުވެލިވެސް އިތުރަށް ބާރުވާނެ ކަމަށް އަޅުންމެން އުއްމީދު މި ކުރަނީ. އާދެ، ދެން ހަމަ އަޅުމެން މި ރަސްމިއްޔާތު ބަލަމުން ދިޔައިރުވެސް ހަމަ ފާހަގަކުރެވިގެން ދިޔަ، އެބޭފުޅުންވެސް ވިދާޅުވެއްޖެ ކުރިން ހަމަ ވަރަށް ތަންކޮޅެއް ދަތި ހާލުގަ މި ޚިދުމަތް ދިނުމުގެ މަސައްކަތް ކުރަން ޖެހުނު ވާހަކަ. ހަމަ މިކަންތައްތަކަށް ވެސް ލުޔެއް މި ލިބިގެން މި ދިޔަ. އޭގެ އިތުރަށް ހަމަ ޖައި ފާހަގަކުރެއްވިހެން، މިހާ ހިސާބުން ދެން މި މަސައްކަތުގެ ހަލުވި ހަމަ އިތުރަށް ބާރު މިނެއްގަ ދުވެލި ހަލުވިވެގެން ދާނެ ކަމަށް މި ގަބޫލު ކުރެވެނީ. އާދެ، ޑިޕާޓްމަންޓް އޮފް ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަންގެ ފަރާތުން ވާހަކަ ދެއްކެވި ބޭފުޅާވެސް ފާހަގަކުރެއްވި މި ވާރޭ މި ވިއްސާރާގަ، ދެއްތޯ؟ ވާރެޔާ ވިއްސާރާގަ ބައެއް ލިޔެކިޔުންތައް ހަލާކުވެގެން ދިޔައޭ ކުރިން. އެހެން ނަމަވެސް، މިހާރު އުއްމީދު ކުރަނީ އިރާދަކުރެއްވިއްޔާ މި އާ އިމާރާތާ އެކީ، ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަނުން ބިނާކޮށްދެއްވާފާ މި އިމާރާތުގެ ސަބަބުން އެކަމަށް ވެސް ލުއިފަސޭހަކަމެއް ލިބިގެން ދިޔަ ކަމަށް. ދެން މިވަގުތު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އިމާރާތް ބައްލަވާލެއްވުމުގެ މި މަސައްކަތް ކުރައްވަނީ. އާދެ، މުވައްޒަފުންނާ ބައްދަލު ކުރައްވާ މި އެކި ޑިޕާޓްމަންޓްތަކަށް ވަޑައިގެން އެ ޑިޕާޓްމަންޓްތަކުގެ ސްޓާފުންނާ ބައްދަލު ކުރައްވާ މަންޒަރު އަޅުމެންނަށް ފެނިގެން މިދިޔައީ. އާދެ، އަޅުންމެންގެ ޖުޑިޝަރީއަކީ ހަމަ ވަރަށް މުހިއްމު ގުނަވަނެއް ދެއްތޯ؟ އާދެ. ދައުލަތުގެ ވަރަށް މުހިއްމު އޯގަންއެއް ޖުޑިޝަރީއަކީ. އެހެންވީމަ، މި ދައުލަތުގެ މި މުހިއްމު ގުނަވަނަށް މި މަސައްކަތް ކުރުމުގަ ނޫނީ ރައްޔިތުންނަށް ހިދުމަތް ދިނުމުގަ ލިބޭ ކޮންމެ ކުރިއެރުމަކީ އަޅުމެން ކޮންމެ ރައްޔިތަކަށް ވެސް ލިބޭ ކުރިއެރުމެއް. ގައުމަށް ލިބޭ ތަރައްގީއެއް ކޮންމެ ރައްޔިތަކާ ވެސް ހަމަ ގުޅިފަވާ ތަރައްގީއެއް. އެހެންވީމަ، މި މިނިވަން ދުވަހާ ހަމަ ވަރަށް މުނާސަބު ވަގުތެއްގަ ހަމަ މި އާ އިމާރާތް ވެސް މި ހުޅުވިގެން މި ދިޔައީ. ދެން ވަރަށް އުފާވެރި ޚަބަރުތައް މި ލިބެމުން މިދަނީ. އެހެން ނޫންތޯ؟ އަޅުންމެންގެ ޖުޑިޝަރީއަށް ވެސް މިއޮތީ އުފާވެރި ޚަބަރެއް. އޭގެ އިތުރުން، މި އެއާޕޯޓެއް އަޅުގަނޑުމެންގެ އާ ޓާމިނަލެއް އިނގޭތޯ، އާ އެއާޕޯޓެއް ލިބުން ފަދަ ދެއްތޯ، އާ ޓާމިނަލެއް ހުޅުވިގެން ދިޔުމަކީ ހަމަ އެކަހަލަ ކަމެއް ގޮތުގަ ސިފަވަނީ. އެއާޕޯޓްގެ ވާހަކަ މި ބޭރުގެ މީޑިއާތަކުން ވެސް ދައްކާ އިނގޭތޯ އެބަ. ހަމަ ރާއްޖެ ޒިޔާރަތް ކުރާ ފަތުރުވެރިންގެ ސްޓޯރީތަކުން ވެސް ކޮންމެސް ވަރަކަށް ފެންނަމުން ދަނީ. ރޭގެ ފަޔަރވޯކްސް ނުވަތަ ހަވާއެރުވުމުގެ ހަރަކާތް ވެގެން ދިޔައީ ދިވެހިންގެ މި ލޯތަކަށް ފެނުނު ޖާދުވީ މަންޒަރުތަކަކަށް އެކަންޏެއް ނޫން، ހަމަ ބޭރުގެ ފަރާތްތަކަށް ވެސް އަދި ރާއްޖޭގަ މަސައްކަތް ކުރާ ބިދޭސީން ވެސް ހަމަ ވަރަށް ފާހަގަކުރި ކަމެއް ގޮތުގަ މި. އާދެ، ދެން ރޭގެ ހަމަ ޑްރޯން ޝޯއަކީ ހަމަ ވަރަށް ތަފާތު ޑްރޯން ޝޯއަކަށް ވެގެން މިދިޔައީ. އެއާޕޯޓާ ގުޅުންހުރި، މިނިވަންކަމާ ގުޅުންހުރި ކިތަންމެ މަންޒަރުތަކެއް މި ޑްރޯން ޝޯއިން ރޭގަ ފެނިގެން ދިޔަ. ދެން އޭގެ އިތުރަށް ހަވާގެ ވާހަކަ ދެން. އަދި ތިއޭޓްރިކަލް ޕަރފޯމަންސް ވެސް ފެނިގެން ދިޔައީ ދެއްތޯ؟ ހަމަ ދިވެހި ޒުވާނުން، ނޫކަށިފުރާގެ ޒުވާނުން ހަރަކާތްތެރިވާ މަންޒަރު ފެނުނު ދިވެހި ހެދުމުގަ ފިރިހެން ކުދިންނާ އަންހެން ކުދިން ވަރަށް ރީތި މަންޒަރުތަކެއް ފެނިގެން ދިޔައީ. އިނގޭތޯ؟ ފަންނުވެރިކަމަކީ ވެސް މިނިވަންކަމާ ގުޅުންހުރި ދާއިރާއެކޭ. ދެން އޭގެ އިތުރަށް މި އެއާޕޯޓްގެ މި ޓާމިނަލްގަ އެންމެ ފުރަތަމަ ޖައްސާފަސް މި އަޅުމެންގެ ހަމަ ޝަރަފްވެރި މޯލްޑިވިއަންގެ ހަމަ ފްލައިޓެއް. އާދެ. ފްލައިން މޭޑް ސިމްޕަލްގެ ނަމުގަ ދެއްތޯ؟ ވަރަށް ސާދާ ސީދާކޮށް ދަތުރު ކޮށްލެވޭ އެއާލައިން. އަޅުމެން ދިވެހިންނަކީ ވެސް ވަރަށް ސާދާ ސީދާކޮށް އުޅެމުން އައިސްފަވާ ބައެކޭ ދެއްތޯ؟ މިހާރު ވެސް އަޅުމެންނަކީ ހަމަ ވަރަށް ސާދާ ސީދާ، ވަރަށް ހިތްހެޔޮ އޯގާތެރި ބައެއް ގޮތުގަ ހަމަ ގިނަ މީހުން ސިފަ ކުރަނީ. މިހާރު އަޅުމެން ތިބޭފުޅުންނަށް މި ގެނެސްދެނީ އަނެއްކާވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހުޅުމާލޭގެ ޓްރީޓޮޕް ހޮސްޕިޓަލް ކުރިމަތީ ހުޅުވުނު ޖަސްޓިސް ބިލްޑިން އެނެކްސް މި އިމާރާތް ބައްލަވަމުން ގެންދަވާ މަންޒަރު. މި އިމާރާތަކީ ކްރިމިނަލް ކޯޓާ ޑްރަގް ކޯޓުގެ ޑިވިޝަންތައް ހިންގުމަށް ކަނޑައެޅިފައިވާ އިމާރާތް. މި އިމާރާތުގަ 10 ކޯޓްރޫމް ހާއްސަވެފަ މި އޮންނަނީ ކްރިމިނަލް ކޯޓަށް، ޖިނާއީ ކޯޓަށް، ފަސް ކޯޓްރޫމް ޑްރަގް ކޯޓަށް. ދެން އާންތު، މި އިމާރާތް މި ވުޖޫދަށް އައުމާ ގުޅިގެން ނުވަތަ އިފްތިތާޙު ކުރެވުމާ ގުޅިގެން އަޅުގަނޑަށް ހީވަނީ ވަރަށް ގިނަ ރައްޔިތުންގެ ކަންބޮޑުވުންތަކަށް ނިމުމެއް އަންނާނެހެން. އާދެ. އިނގޭތޯ؟ އެއީ ހަމަ ކޯޓްތަކުގަ ހިނގަމުންދާ ކޭސް، ބައެއް ކޭސްތައް އެބަހުރި، ވަރަށް ގިނަ ކޭސްތައް އެބަހުރި މި އިދާރީ ގޮތުން ކުރަންޖެހޭ ކަންކަން ނުކުރެވިގެން ނުވަތަ މި ޖާގައިގެ ދަތިކަމާ ހެދި ނުވަތަ އަދިވެސް އެހެން ގޮންޖެހުންތަކާ ހުރެ މަޑުޖެހިފަ އެބަހުރި. އާދެ. އެހެންވީމަ އެ މަޑުޖެހުން ނިމުމަކަށް އައި ކަމަށް މި އެބޭފުޅުން ވެސް އެ ވިދާޅުވަނީ. ޑިޕާޓްމަންޓް އޮފް ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަނުން އެކަން ފާހަގަކުރައްވައިފި. މީ ވަރަށް އުފާވެރި ޚަބަރެއް. އާދެ، ދެން މި ޖުޑިޝަރީ ދާއިރާއިން ހަމަ ދިމާވެފަ ޖައި ހަމަ ފާހަގަކުރެއްވިހެން ޖުޑިޝަރީ ދާއިރާ ދިމާވެފަ ހަމަ އެންމެ ބޮޑު އެއް މައްސަލައަކަށް ވެފަ އޮތީ މި ޖާގައިގެ ދަތިކަމާ މިފަދަ މައްސަލަތައް. ދެން މި މައްސަލަތަކަށް ހައްލެއް ލިބިގެން މި ދިޔައީ. ދެން އަޅުމެން މި ހަފްލާ ބަލަމުން ދިޔައިރުގަ ހަމަ ފާހަގަ ކުރެވުނު ސްޓާފެއްގެ ވާހަކައިން މި ފެނުގެ މައްސަލަ ދިމާވި ވާހަކަޔަކީ އިތުރަށް މި ހަމަ ގޭގަ ތިބެގެން މަސައްކަތް ކުރާ ހިސާބަށް ހަމަ މި ދަތިތަކާ ހުރެ އެބޭފުޅުން މަސައްކަތް ކުރަން، އެގޮތަށް މަސައްކަތް ކުރަން ޖެހުނު ވާހަކަ. އެހެންމަ މި ހުރިހާ ކަމަކަށް ހައްލެއް ލިބިގެން މި ދިޔައީ. އުއްމީދަކީ ހަމަ ވަރަށް ހަލުވި ބާރު މިނެއްގަ މި މައްސަލަތައް ވެސް ހަމަ ނިމިގެން ދިޔުން، ހުރިހާ ކަންތައްތަކަށް ވެސް ހަމަ ހައްލުތަކެއް ލިބިގެން ދިޔުން. އާދެ، މީގެ ކުރިން މި ދެ ކޯޓުގެ މަސައްކަތް ވެސް ކުރަމުން ދިޔަ މައިގަނޑު ގޮތެއްގަ މިހާރު މާލޭގައި ހުރި ޖަސްޓިސް ބިލްޑިންގަށް. އާދެ. އެހެން ނަމަވެސް މިހާރު މި އާ އިމާރާތާ ގުޅިގެން ވަރަށް ލުއިފަސޭހަ ގޮތަކަށް މި އިންތިޒާމްތައް ހަމަޖެހިގެން ދާނެ ކަމަށް އެބޭފުޅުން އުއްމީދު ކުރައްވާ ކަމަށް މި ވިދާޅުވަނީ. ދެން މިކަހަލަ ބުރަ މަސައްކަތްތައް ކުރައްވާއިރު ހަމަ ގައިމުވެސް ރަނގަޅު އިމާރާތެއް ބޭނުންވާނެ. ދެއްތޯ؟ އާދެ. އެ އުއްމީދު މިއަދު އެ ހާސިލް ވެގެން އެ ދިޔައީ. އާދެ. އިނގޭތޯ؟ ދެން ޖަސްޓިސް ބިލްޑިންގެ ވާހަކަ ދައްކާއިރު ހަމަ އޭގެ ކުރިން ހުޅުވިގެން މިދިޔައީ ހުޅުމާލޭގަ މި ޑަޔަލިސިސް ސެންޓަރެއް މި ހުޅުވިގެން މިދިޔައީ އިތުރު 30 އެނދާއެކު. ހަމަ މީވެސް ހަމަ ވަރަށް ގިނަ ބައެއްގެ ކަންބޮޑުވުމަށް ހައްލެއް ލިބިގެން ދިޔަ ކަމެއްގެ ގޮތުގަ މި ފާހަގަ ކުރެވެނީ. ދެން އޭގެ އިތުރަށް މި ކުއްލި ހާލަތުގަ އެމަޖެންސީއަށް ދިމާވެއްޖެ ނަމަވެސް ހަމަ މި ފަރުވާ ދެވޭނެ ގޮތަކަށް ވެސް ހަމަ އެނދެއް މި ވަނީ ވަކިން ހާއްސަ ކުރެވިފަ. އާދެ، މި ސިއްހީ ދާއިރާއިން އަޅުމެންގެ ގައުމަށް ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމެއް. އަޅުގަނޑަށް ފާހަގަކުރެވުނު އެއްކަމަކީ، މި ފަހަރުގެ މިނިވަން ދުވަހު ތަފާތު އެކި ދާއިރާތަކުން އުފާވެރި ޚަބަރުތައް ލިބެމުން މި އަންނަނީ. ދެއްތޯ؟ ވައިގެ ދަތުރުފަތުރުގެ ނިޒާމު، މި ދާއިރާއިން، ސިއްހީ ދާއިރާއިން، އިޤްތިޞާދީ ގޮތުން. ދެއްތޯ؟ އާދެ، ޖަސްޓިސް ދާއިރާއިން. ދެން އެއާޕޯޓާ އެއްކޮށް ދެން ހަމަ ވަރަށް ގިނަ ދާއިރާތަކެއް މި އޮންނަނީ އެއާޕޯޓާ ވެސް ގުޅިފަ. އާދެ، ވަރަށް ބޮޑަށް. އިންސާފުގެ ދާއިރާ، ދެއްތޯ؟ އަދުލު އިންސާފުގެ ދާއިރާއިން އަޅުގަނޑުމެންނަށް އުފާވެރި ޚަބަރެއް ލިބިއްޖެ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ އަދިވެސް އުފާވެރި ޚަބަރުތަކެއް ކުރިއަށް ހުރި. އާދެ. ދެން ޒަމާނީ މެޑިކަލް އާލާތްތަކާއެކު ފަރުމާ ކޮށްފަވާ ހުޅުމާލެ ހޮސްޕިޓަލްގެ ޑަޔަލިސިސް ސެންޓަރަށް މި އިތުރު ކުރެވުނު 30 އެނދު އިތުރު ކުރުމަށްޓަކާ އަމިއްލަ ކުންފުންޏަކާ ހަވާލުކޮށްފަ މިވަނީ މިއަހަރުގެ ފެބްރުއަރީ މަހު. އެހެންވީމަ، ޖައި ވަރަށް އަވަހަށް މި މަސައްކަތް ވެސް މިދިޔައީ. އާދެ. ދެން ސިއްހީ ގޮތުން ދުޅަހެޔޮ ބަޔަކަށް ވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެއްތޯ؟ އާދެ. ސިއްހީ ގޮތުން މި ދުޅަހެޔޮ ހަށިހެޔޮ ބައެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ދިވެހިން ތިބެގެން މެނުވީ އަޅުގަނޑުމެންނަށް މިނިވަންކަން ދެމެހެއްޓުމަކީ ވެސް ފަސޭހަ ކަމަކަށް ނުވާނެ. އަދި އޭގެ އިތުރުން މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ފާހަގަކުރެއްވި މި ނަފްސާ ސިކުނޑީގެ ތަރައްގީ ވެސް ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރޭ. އިނގޭތޯ؟ އެހެންމަ ނަފްސު ތަރައްގީ ކުރުން، ސިކުނޑި ތަރައްގީ ކުރުން، އަދި ހަށިގަނޑު ވެސް ރަނގަޅަށް ބެހެއްޓުން، މިވެސް އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް. ދެން އަޅުގަނޑުމެންގެ ވަށައިގެން މިއޮންނަނީ ކަނޑު ދެއްތޯ؟ 99.7 އިންސައްތައަކީ ކަނޑު ދިވެހިރާއްޖޭގެ ޓެރިޓަރީގެ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަޖެހޭ ހަމަ އެ ކަނޑުގެ ވަސީލަތުގެ ބޭނުން ވެސް ހެޔޮ ގޮތުގަ ހިފަން ދެއްތޯ؟ އާދެ، ދެން ޖައި މިހާރު އެންމެ ކައިރިވަމުން ވަނީ ހަވީރު ގަޑި. ހަވީރު ގަޑިއަކީ މި ތުއްތު ކުދިންގެ އެންމެ އުފާވެރި ވަގުތުކޮޅު. ހަމަ ރީތި ކޮށްލައިގެން، ވަރަށް ޒީނަތްތެރި ކޮށްލައިގެން ބޭރަށް ދާ ވަގުތު. ދެން ހަވީރު ގަޑި ކުޑަކުދިންނަށް ހާއްސަ ކުރެވިފަ އޮންނައިރު މިއަދު އެބަ ހަވީރު ވަރަށް ހާއްސަ ކަމެއް. އާދެ. ހުޅުމާލޭގަ މިއޮތީ މި ސިފައިންގެ ހިނގާލުން މިއަދު ހަވީރު 4 ގަޑި 15ގަ މި ހިނގާލުން މި ފެށެނީ. މި ހިނގާލުން މި ފެށެނީ ހުޅުމާލޭގެ ސިންތެޓިކް ޓްރެކްގެ ކުރިމަތިން. އާދެ. ދެން ސިންތެޓިކް ޓްރެކަކީ ވަރަށް ގިނަ ބަޔަކު ހަމަ ހަށި ހެޔޮކޮށް ތިބުމަށްޓަކާ ޖޮގިންނަށް ވެސް މި ވޯކިންނަށް ވެސް ދާ ތަނެއް. އާދެ. ދެން އަޅުގަނޑުމެން މިނިވަން ދުވަސް ފާހަގަކުރާއިރު އަޅުގަނޑުމެން ފަރުދީ ގޮތުން ކުރަންޖެހޭ ކަންކަން ހަމަ ކުރުމުގަ ދެމިތިބުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެން ފަރުދީ ގޮތުން ރައީސް ވިދާޅުވެފަ ވަނީ ރޭގެ ހަފްލާގަ ވެސް މި ތިމަންނާގެ ޒިންމާއެކޭ ދެއްތޯ؟ ކޮންމެ ރައްޔިތަކު ވެސް، ކޮންމެ މީހަކު ވެސް މިހާ މިހިނދުން މިހިނދަށް ނިންމަންވީ ތިމަންނާގެ ޒިންމާއެކޭ މީ މިނިވަންކަން ދެމެހެއްޓުމަކީ. އެހެންމަ މިނިވަންކަން ދެމެހެއްޓުމަށްޓަކާ ކުރަންޖެހޭ ކަންކަން އަމަލީ ގޮތުން ކުރުމަކީ އަޅުގަނޑުމެންގެ ކޮނޑުގަ އެޅިފައި ގައުމީ ޒިންމާއެއް. އާދެ، ދެން ހަވީރު މި ހުޅުމާލޭގެ ޕެރޭޑްގެ ވާހަކަ ދައްކާލާއިރު ހަމަ އިތުރު މައުލޫމާތުކޮޅެއް ދޭނަން. މި ހަރަކާތް ފެށުމަށް ހަމަޖެހިފަ ވަނީ ހުޅުމާލޭގެ ސިންތެޓިކް ޓްރެކްގެ ކުރިމަތިން. ދެން އެހިސާބުން ފަށާފަ ޕެރޭޑް ފުރަތަމަ ހުއްޓާނީ އިރުމަތިން ހުޅުމާލޭ ސެންޓްރަލް ޕާކަށް ވަންނަ ދިމާލުގަ. ދެން އެއަށްފަހު ސިފްކޯ، ޕޮލްކޯ ފްލެޓްތަކުގެ ހުޅަނގު ފަރާތުގަ ވެސް ޕެރޭޑް މަޑުކުރާނެ. އަދި މި ޕެރޭޑް ނިންމުމަށް ހަމަޖެހިފަ މިވަނީ ކަލާސީނު ކޮށިން. އެހެންމަ ހުޅުމާލޭގަ ދިރިއުޅުއްވާ ފަރާތްތަކަށް މިއޮތީ ހަމަ މި ޕެރޭޑް ބަލާލުމުގެ ފުރުސަތު ވަރަށް ފަސޭހަވެފަ. ދެން އޭގެ އިތުރަށް ހަމަ މާލެއިން ވެސް ދާނެތާ؟ އާދެ. ދެން މި ޕެރޭޑް އިއްޔެގަ މާލޭގަ މި ވަނީ ބާއްވާފަ. އާދެ. ޖައްޔަށް ބަލާލަން ދެވުނު؟ އަޅުގަނޑަކަށް ނުދެވުނު. އެހެން ނަމަވެސް އަޅުގަނޑަށް ވަރަށް ގިނަ ވީޑިއޯތައް ފެނުނު. ދެން ބޭން ބަލަން ދިޔުމަކީ މީ ހަމަ އެންމެ ކުޑައިރުއްސުރެސް މިހާތަނަށް ފެށިގެން އައިރު އިނގޭތޯ ހަމަ. ބޭން ބަލާ ލެވުނީމަ އަސްލު މިނިވަން ދުވަސް އަންނާނީ، އީދު ދުވަސް ވެސް އަންނާނީ. އެއީ މަޖުބޫރު މާއްދާއެއް ބޭން ބަލަން ދިޔުމަކީ. ދެން އިއްޔެގަ ސިފައިންގެ ހިނގާލުން މާލޭގަ ބާއްވާފަވާއިރު މި ހެވިކަމުގެ ހަރަކާތްތަކުގެ އިތުރަށް ހަމަ ކުޅިވަރުތައް ވެސް ޖުމްހޫރީ މައިދާން ސަރަހައްދުގަ ވަނީ ކުރިއަށް ގޮސްފަ. ދެން މި ހަރަކާތްތައް ބައްލަވާލެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ވެސް ހަމަ އެ ސަރަހައްދަށް ވަނީ ވަޑައިގެންފަ. އާދެ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މިނިވަން ދުވަސް ފާހަގަކުރާއިރު، އަޅުމެންގެ ކުޑަކުދިންގެ ވާހަކަ ވެސް ދައްކަން ވާނެ. އާދެ. ދެން އާންތު ދެންމެ ފާހަގަކުރެއްވި ކުޑަކުދިންގެ ވަގުތު މިހާރު ކައިރިވަމުންނޭ މި އަންނަނީ. ހަވީރަކީ ދެން ކުޑަކުދިންގެ ވަގުތު ނުވަތަ ކުޑަކުދިންގެ ދަންފަޅިއެއް ގޮތުގަ މި ހާއްސަވެފަ މި އޮންނަނީ. މިހާރު އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް މި އަނެއްކާވެސް މި ދައްކަމުން މި ގެންދާ މަންޒަރަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޖަސްޓިސް ބިލްޑިން އެނެކްސް ބައްލަވަމުން ގެންދަވާ މަންޒަރު. ދޭތެރެ ދޭތެރެކުން އަޅުގަނޑުމެން އެ މަންޒަރުތައް ތިބޭފުޅުންނަށް ގެނެސްދެމުން މިދަނީ. ވަރަށް އުފާވެރި ހަބަރެއް ލިބިގެން އާދެ، މީގަ ހަމަ ކުޑަކުޑަ އިރުކޮޅެއްގެ ތިރިން، ކުޑަކުޑަ އިރުކޮޅެއްގެ ކުރިން މިވަނީ މި ބިލްޑިން ހުޅުވާފަ. މި ބިލްޑިންގުގަ މިވަނީ ކްރިމިނަލް ކޯޓާ ޑްރަގް ކޯޓުގެ މި ޑިޕާޓްމަންޓްތަކާ އެއްކޮށް މި އެނެކްސް ހުޅުވިފަ މިވަނީ. އާދެ. ދެން އަޅުގަނޑު ހަމަ އެއްޗެއް އިތުރުކޮށްލަން މިއުޅެނީ ކްރިމިނަލް ކޯޓާ ޑްރަގް ކޯޓުގެ މި ހުރިހާ ޑިވިޝަންތަކެއް މި އެއް ފުރާޅެއްގެ ދަށަށް ވަރަށް ފަސޭހަ. އިނގޭތޯ؟ އެއީ މި ބަދަލަކީ. ދެން 10 ކޯޓްރޫމެއް މިއޮތީ ކްރިމިނަލް ކޯޓަށް ހާއްސަކޮށްފަ. އެއީ 11 އިދާރީ ސެކްޝަނާ އެކު. ދެން ފަސް ކޯޓްރޫމެއް މިއޮތީ ޑްރަގް ކޯޓަށް ހާއްސަވެފަ. އަޅުގަނޑު ދެންމެ ކޯޓްރޫމްގެ މަންޒަރުތައް ވެސް ތިބޭފުޅުންނަށް ގެނެސް ދެވިއްޖެ. މިހާރު އަޅުގަނޑަށް ހީވަނީ އެއީ އިދާރީ މަސައްކަތް ކުރާ ކޮޓަރިތައް ހެން އަޅުގަނޑަށް ހީވަނީ. މިހާރު އެ އަޅުގަނޑުމެންނަށް ފެންނަމުން އެދަނީ. ވަރަށް ގިނަ ފައިލްތައް އެބަ ފެނޭ ދެއްތޯ؟ ދެން ކުރިންވެސް ހަމަ މި ދެކެވުނީ ހަވީރު ގަޑި ކުރިއަށް އޮތީމަ ހަމަ ކުޑަކުދިންނަށް ޚާއްޞަ ވަގުތުކޮޅެއްގެ ގޮތުގަ. ދެން ހަވީރު ހުޅުމާލޭގަ މި ޕެރޭޑް އޮތް އިރުގަ އަދި މިރޭ އެބައިން ހަމަ ވަރަށް ޚާއްޞަ އިތުރު ކަމެއް. ފުޅަނދުބުރު މި ފެށެނީ މިރޭ. އާދެ. އަނެއްކާވެސް ހަމަ ކުރީގެ ހަނދާންތަކެއް އާވަނީ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ބޮޑެތި މީހުން މިހެން ތިއްބަސް ހަމަ އެއްކަލަ ކުޑަކުދި ކުއްޖަކަށް ވާކަމުގެ އިހްސާސް ކުރެވޭ ކަހަލަ ހަރަކާތްތައް ހައްތާވެސް މި ހުންނަނީ. ބޭން ބަލަން ދިއުމާ، ހަވާ އެރުވުމާ ދެއްތޯ؟ ދެން މިރޭ ތިއޮންނަ ފުޅަނދު ބުރު. އިނގޭތޯ؟ މި އާންތުގެ އެންމެ ދުރު ހަނދާނަކީ ކޮބާތޯ ފުޅަނދު ބުރާ ބެހޭ ގޮތުން؟ ވަރަށް މަޖާ ހަނދާނެއް އޮތީ. އޭރު ފުޅަނދު ބުރުގަ ވަރަށް މެޓާ ބަހާނެ. މެޓާ ބަހާނެ. މެޓާ ހޮވަން ދާ ހަނދާންވޭ. އާދެ، އޭރު ދެން ލިބޭ އެންމެ ބޮޑު އިނާމު އެއީ ދެއްތޯ؟ ދެން ފުޅަނދު ބުރުތަކުން ވެސް ދިވެހިންގެ ފަންނުވެރިކަން ދެއްތޯ ފެންނަމުން މި ދަނީ. މިފަހަރުގެ ފުޅަނދު ބުރުގެ ހަމަ މިވަނީ ދައުލަތުގެ އެކި މުއައްސަސާތަކުން ހަމަ ވަރަށް ތަފާތު ގިނަ ފުޅަނދުތަކެއް މި ބައިވެރިކޮށްފަ. އެހެންމަ ފުޅަނދުތައް ބަލާލުމުގެ ފުރުސަތު ހަމަ މިރޭން ފެށިގެން ލިބިގެން ދާނެ. ދެން އިނާމެއްގެ ހަދިޔާގެ ވާހަކަ ޖައި ކުއްލިއަކަށް ފާހަގަ ކުރީމަ އެހެން ކަމެއް މި ހަނދާންވީ. އާދެ، އެކަން ހަނދާން ކޮށްދޭން އެ ވާހަކަ ދެއްކީ ވެސް. ވަރަށް ރަނގަޅަށް އެހެންވީމަ މިކަން ގޮސްފަ މިއޮތީ. އެހެންވީމަ އެބަ ވަރަށް ހާއްސަ އިނާމެއް އިނގޭތޯ މި އެލް މޯބައިލްގެ ފަރާތުން ތި އެންމެހާ ބެލުންތެރިންނަށް ހުށަހަޅާފަ. އެއީ 70 އިންޗީގެ އެންޑްރޮއިޑް 4K ސްމާޓް ޓީވީ. ކިހިނެއްތޯ މި ހަދަން ޖެހެނީ؟ މި ހަދަން މި ޖެހޭ ގޮތަކީ ޕީއެސްއެމް އެއާގެ، ޕީއެސްއެމް އެއާ ޑައުންލޯޑް ކޮށްލަން މި ޖެހެނީ. ޕީއެސްއެމް އެއާ ޑައުންލޯޑް ކޮށްލެވޭނެ އަޅުމެންގެ ސްކްރީނުން ފެންނަން އިން، ސްކޭން ކޮށްލައިގެން، ކޯޑް ސްކޭން ކޮށްލައިގެން ދެން މި އާދެ، ދެން އަޅުގަނޑުމެން މި ޕީއެސްއެމް އެއާ ޑައުންލޯޑް ކޮށްލާފަ މި ބޮޑު އިނާމް މި ޕޭޖަށް ހަމަ ގޮސްލާ ވަރަށް ކުޑަކުޑަ ކަމެއް ކޮށްލަން މި ޖެހެނީ. ހަމަ ނަން އެކަނި ޖަހާލަން މި ޖެހެނީ. އެހާ ހިސާބުން އިނާމް ގުރުއަތަށް އެބޭފުޅަކު އެބަ ދޭ. ދެން މި މަހުގެ 30 ވަނަ ދުވަހާ ހަމަޔަށް މި ފުރުސަތު މިއޮތީ ހުޅުވާލައިފަ. ދެން 31 ވަނަ ދުވަހުގެ ހެނދުނު ހެނދުނާ ޕްރޮގްރާމްގަ މި ނަސީބުވެރިޔަކު ހޮވިގެން ދާނެ. އާދެ. އެހެންވީމަ، މި ޓީވީ އާކޮށްލައްވަން ބޭނުންފުޅުވާ ފަރާތްތަކުން އަޅުގަނޑު ހީވަނީ ލަސްނުކޮށް ހަމަ މިކަން ކުރައްވަން ވީހެން އިނގޭތޯ. ތިބޭފުޅުންގެ އެއްޗެއް މީ. ކޮންމެސް އެއްބޭފުޅަކަށް ލިބިވަޑައިގަންނަވާނެ. އެހެން ނަމަވެސް، މިއަށްވުރެ ސާފު ޓީވީއަކުން ދެއްތޯ މި އަޅުގަނޑުމެންގެ ޓީވީއެމްގެ މަންޒަރުތައް ބަލަން ލިބުމަކީ އަޅުގަނޑު ހީވަނީ ވަރަށް ރަނގަޅު ކަމަކަށް ވާނެ. އާދެ، މިއަދު މި 27، 30 ވަނަ ދުވަހާ ހަމަޔަށް ފުރުސަތު މިއޮތީ ހުޅުވާލައިފަ. ހަމަ އާދެ. އެހެންވީމަ ހަމަ ނަން އެކަނި ޖަހާލަން މި ޖެހެނީ. އާދެ. 31 ޖުލައި އެ ދުވަހުގެ 30 ވަނަ ދުވަހާ ހިސާބަށް. އާދެ. ނަސީބުވެރިޔާ އިޢުލާން ކުރަން މިއޮތީ 31 ޖުލައި އެ ދުވަހުގެ މި ހެނދުނު ހެނދުނާއިން މި ޝޯއިން. އާދެ. އެހެންވީމަ ހަމަ އެ ފުރުސަތުވެސް ހުޅުވާލައިފައި ވާހަކަ ހަމަ ހަނދުމަކޮށްލަދޭ ހިތްވީ. އާދެ. ދެން އާންތު، މިނިވަން ދުވަހުގެ ވާހަކަ ދައްކާއިރު، މިނިވަން ދުވަހަކީ އިނގިރޭސިންގެ ހިމާޔަތުގެ ދަށުން އަޅުގަނޑުމެން މިނިވަންވި ދުވަހުގެ ގޮތުގަ ފާހަގަކުރަނީ މި. އަޅުގަނޑުމެން އަޅުވެތިކަމުގެ ދަށަށް ދިޔަކީ ނޫން. އާދެ، އާދެ. ތި ވަރަށް، ވަރަށް މުހިއްމު ތަންކޮޅެއް އަޅުގަނޑަށް ހީވަނީ. މިނިވަން ދުވަސް މިހެން ކިޔާތީވެ ހަމަ ވަރަށް ގިނަ ފަހަރަށް މި ހާއްސަ ގޮތެއްގަ މި ކުޑަކުދިންނަށް މި ހީވަނީ އަޅުވެތިކަމަކަށް ދިޔަ ފަހަރެއްގެ ގޮތުގަ. އެކަމަކު ހަގީގަތުގަ ހަމަ ޖައްޔެ ފާހަގަކުރެއްވިހެން ހިމާޔަތެއްގެ ދަށުން އަޅުމެން މި އާދެ. މި އަޅުގަނޑުމެން އިނގިރޭސި ދައުލަތުގެ ހިމާޔަތުގެ ދަށުގަ އޮތީ 77 ވަރަކަށް އަހަރު ދެއްތޯ؟ އާދެ. އޭރު އަޅުގަނޑުމެންގެ މި ޚާރިޖީ ހުރިހާ ގުޅުމެއް ނުވަތަ ޚާރިޖީ ހުރިހާ ސިޔާސަތުތަކެއް ކަނޑައަޅަނީ އިނގިރޭސި ދައުލަތުން. އާދެ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ އަމިއްލަ ކަންކަން އަޅުގަނޑުމެން އަމިއްލައަށް އޭރުވެސް ކުރަމުން އައި. އާދެ. އެކަމަކު މި މުއާހަދާގަ، މި މިނިވަންކަމުގެ މުއާހަދާގަ ސޮއިކުރުމާ ހިސާބުން ދެން އަޅުމެންނަށް ހަމަ ބޭރު ގައުމުތަކާ މި ޚާރިޖީ ގުޅުންތައް ވެސް ހަމަ އެއްވެސް ހުރަހެއް ނެތި އަޅުމެންނަށް މި ގުޅުންތައް ބަދަހި ކުރުމުގެ ފުރުސަތު ލިބިގެން ދިޔަ. އެއާ ގުޅިގެން ހަމަ ދޭދޭ ގައުމުތަކާ އޮތް ގުޅުންތައް އިތުރަށް ބަދަހިވެ، ދިވެހިރާއްޖެ ތަރައްގީގެ ގޮތުން ހަމަ ވަރަށް ގިނަ ހަރުފަތްތަކެއް ގިރާ ކުރުމުގެ ބާރަކަށް ވެގެން ދިޔަ މި އެގްރިމެންޓް. އާދެ. އާންތު އެނގިވަޑައިގަންނަވާނެ، މި އަޅުގަނޑުމެންގެ މި މިނިވަންކަމުގެ އެއްބަސްވުން ސޮއިކުރި މާލަން އިނގޭތޯ؟ އެއީ ކޮޅުނބުގަ ހުންނަ އެ ހައިކޮމިޝަންގެ މާލަމުގަ މި ސޮއިކުރެވިގެން ދިޔައިރު، އެ މަންޒަރުތައް ވެސް ދާދި ފަހުން ޕީއެސްއެމްގެ ނިއުސްރޫމުން ތައްޔާރުކުރި ޑޮކިއުމެންޓްރީ ވެސް ވަނީ އަޅުގަނޑުމެންނަށް ފެނިގެން ގޮސްފަ. އެ މާލަން ހަމަ އޭރު ހުރި ގޮތަށް އަދިވެސް ހުރި އިނގޭތޯ؟ އެއީ އެހެން ގައުމެއްގަ ހުއްޓަސް އަޅުގަނޑުމެންގެ މާއްދީ ތަރިކައެއް. އިނގޭތޯ؟ އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުގަނޑުމެން ދިވެހިންނަށް ވެސް ރަށްތައް އެތަން ބަލާލުމުގެ ފުރުސަތު ލިބޭނެ ދުވަހަކަށް އިނގޭތޯ؟ އާދެ. ނިއުސްރޫމުން ހަމަ ވަރަށް ބުރަކޮށް ކޮށްފައި ވަރަށް ހަމަ ބޮޑު މަސައްކަތެއް އެ މަސައްކަތަކީ. ދެން އަޅުގަނޑު ވެސް ހަމަ އެ ޑޮކިއުމެންޓްރީ ބަލާލިއިރު ހަމަ ހީބިހި ނަގައިގެން ދާ ކަހަލަ ހަމަ ކިތަންމެ ވާހަކަތަކެއް އިވުނު. ދެން ހަމަ ވަރަށް ގިނަ މި ތާރީހީ މައުލޫމާތުތައް ވެސް ހަމަ ލިބިގެން ދިޔަ. އާދެ. ދެން މިނިވަން ދުވަހުގެ ވާހަކަ ދައްކާއިރު، އަޅުގަނޑުމެން އެއްކަލަ ހަމަ ކުޑަކުދިންގެ ވާހަކަ އަނެއްކާވެސް ދައްކަން އެބަޖެހޭ. ކުޑަކުދިންގެ ހިތްތަކުގަ ދިވެހި ގައުމާ މެދު މި ލޯބި އުފައްދަން އަޅުގަނޑުމެން މަސައްކަތް ކުރަން އެބަޖެހޭ. ދެން މިއަދު ހަވީރު މި އެކަން ކުރުމުގެ މަގްސަދުގަ ދަންނަވާނީ ހަމަ ޕެރޭޑެއް ވެސް އެބަ އެހެން ނޫންތޯ؟ 4 ގަޑި 15ގަ ހުޅުމާލެ ސިންތެޓިކް ޓްރެކްގެ ކުރިމަތިން މި ޕެރޭޑް މި ފެށެނީ. ދެން އޭގެ އިތުރަށް ފުޅަނދުބުރު މިރޭ އޮތީ އަނެއްކާވެސް. އާދެ. ދެން އަޅުގަނޑުމެން މިހާރު މި ގުނަމުން މިދަނީ އަސްރުނަމާދަށް ވަގުތު ކުޑަތަންވެފަ މިއޮތީ. އާދެ. އަސްރުނަމާދަށް ފަހު އަޅުގަނޑަށް އާންތު ތިބޭފުޅުންނާ ހަމަ ލައިވް ކަވަރޭޖާއެކު ބައްދަލުކޮށްލާނަން. މިނިވަން މި ގައުމު ކުރިއަށް ގެންދަން ފިސާރި ކެރިގެން ޚިދުމަތް ކުރަމާ ހިނގާ ނަސްރަށް އެދިގެން. މިނިވަންކަމަށް 60 އަހަރު ފުރޭ މި އުފާވެރި މުނާސަބަތުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ލޮބުވެތި ބެލުންތެރިންނަށް އަރިސްކުރަން. މި ގައުމު ކުރިއަށް މިނިވަންކަމަށް 60 އަހަރު ފުރޭ މި އުފާވެރި މުނާސަބަތުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ލޮބުވެތި ބެލުންތެރިންނަށް އަރިސްކުރަން. ފަހުރުވެރި މިނިވަން 60.